아, 뭔가, శ్రీమతే రామానుజాయ నమః ఓం కాశ్యపాన్వయ సంజాతం నారాయణ పదాశ్రితం శ్రీమన్నారాయణం వందే యతీశ్వర శ్రియాజుషం ఆపదాం అపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం శ్రీ రఘునందన పరబ్రహ్మణే నమః. ఇప్పుడు వినిపించేటట్టే ఉందా శబ్ది? వినిపిస్తోందా లేదా? బాగా వినిపిస్తోందా? అంటే ఇది ఒకప్పుడు బ్లూటూత్ కన్నా కూడా ఇయర్ ఫోన్లు గట్టిగా అనిపిస్తుంటాయి. ఇయర్ ఫోన్ల కన్నా బ్లూటూత్ గట్టిగా అనిపిస్తుంది. ఏది బాగుందో చెప్పిన తర్వాత దాని ప్రకారంగా. శ్రీమతి రామానుజాయ నమః ఓం అస్మద్గురుభ్యో నమః. కాశ్యపాన్వయ సంజాతం నారాయణ పదాశ్రితం శ్రీమన్నారాయణం వందే యతీశ్వరయుజీశ్వరయాయుషం ఆపదామపహర్తారం దాతారం సర్వసంపదాం లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహం శ్రీ రఘునందన పరబ్రహ్మణే నమః. ఓం గోవింద. కాశ్యపాన్వయ చెప్పేనా? అఖిల భువన జన్మస్తేమ భంగాది లీలే వివిధ వినత భూత వ్రత రక్షైక దీక్షే శ్రుతి శిరసి విదీతే బ్రహ్మణే శ్రీనివాసే భవతు మమ పరస్మిన్ శ్రీముషి భక్తి రూప భవతు మమ పరస్మిన్ శ్రీముషి భక్తి రూప. హరి ఓం శ్రీమతే రామానుజాయ నమః. శ్రీ రామచంద్ర పరబ్రహ్మణే నమః. ఇక మీకు ఈరోజు మనకి లక్ష్మీదేవి, మనకి శ్రీనివాస గద్యమే అలవాటు, కానీ లక్ష్మీదేవిది కూడా ఒకసారి చదువుదాం. శ్రీ వెంకటేశ మహిషి శ్రిత కల్పవల్లి పద్మావతి విజయతామిహ పద్మహస్త శ్రీ వెంకటాఖ్యధరణి భృదుపత్యకాయాం యా శ్రీ సుఖస్య నగరే కమలాకరే భూత్. ఓం భగవతీ జయ జయ పద్మావతీ హే. ఓం భాగవత నికర బహుభర బహుతర భయకర బహుళోద్యమ యమ పద్మాయతి హే. భజాం భవిజన భయనాశి భాగ్యపయూరాశి వేలాతి గలోల విపులగా విపులతరోల్లోల వీచి నీలీలా నివహే. పద్మజ భవ యువతి ప్రముఖామర యువతి ప్రచారక యువతి వితతి సరతి సతత విరచిత పరిచరణ చరణాంభోరుహే. అకుంట వైకుంఠ మహావిభూతి నాయకి అఖిలాండ కోటి బ్రహ్మాండ నాయకి శ్రీ వెంకట నాయకి శ్రీమతి పద్మావతి జయ విజయీ భవ. శ్రీరాంబోరాశి పారై ప్రభవతి రుచిరయ్య స్వరూపే ప్రదీపే శేషాణ్యేషాణేషాణ్యనిశత సుధా కల్పదేవాంగనాద్య యస్య సింహాసనస్య ప్రవిలసతి సదా తోరణం వైజయంతి శ్రేయం శ్రీ వెంకటాద్రి ప్రభువర మహిషి భాతు పద్మావతి శ్రీ. జయ జయ జగదీశ్వర కమలాపతి కరుణారస వరుణాలయ వేలే
ಚರಣಾಂಬುಜ ಶರಣಾಗತ ಕರುಣಾರಸ ವರುಣಾಲಯ ಮುರವಾಧವ ಕರ ಬೋಧನ ಸಫಲೀಕೃತ ಶರಣಾಗತ ಜನತಾ ಗಮನೆ ಬೇಲೆ ಕಿಂಚಿದುರಂಚಿತ ಸುಸ್ಮಿತ ಭಂಜಿತ ಚಂದ್ರಕಲಾಮದ ಸೂಚಿತ ಸಂಪದ ವಿಮಲ ವಿಲೋಚನಾಂಜಿತ ಕಮಲಾಸನ ಸಕೃದವಲೋಕನ ಸಜ್ಜನ ದುರ್ಜನ ಭೇದ ವಿಲೋಪನ ಲೀಲಾಲೋಲೆ ಶೋಭನ ಶೀಲೆ ಶುಭಗಣಮಾಲೆ ಸುಂದರ ಭಾಲೆ ಕುಟಿಲ ನಿರಂತರ ಕುಂತಲ ಮಾಲೆ ಮಣಹ ಮಣಿವಿರಚ ಮಣಿವರ ವಿರಚಿತ ಮಂಜುಲ ಮಾಲೆ ಪದ್ಮಸುರಭಿಗಂಧ ಮಾಧವ ಮಕರಂದ ಫಲಿತಾಕೃತಿ ಬಂದ ಪದ್ಮಿನಿ ಬಾಲೆ ಅಕುಂಠ ವೈಕುಂಠ ಮಹಾವಿಭೂತಿ ನಾಯಕಿ ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕಿ ಶ್ರೀ ವೆಂಕಟ ನಾಯಕಿ ಶ್ರೀಮತಿ ಪದ್ಮಾವತಿ ಶ್ರೀಮತಿ ಪದ್ಮಾವತಿ ಜಯ ವಿಜಯೀ ಭವ ಶ್ರೀ ಶೈಲಾನಂತ ಸೂರೇ ಸದರ ಮುಪವನೆ ಲೋಚೋರ ಲೀಲಾಂಚರಂತಿ ಚಾಂಪೇಯೇತೇನ ಬದ್ಧ ಸ್ವಪತಿ ಸ್ವಪತಿಮವರಯಸ್ತ ಕನ್ಯಾ ವಸತಿ ಸ ಯಸ್ಯ ಶ್ರೀಶೈಲಪೂರ್ಣ ಸ್ವಸುರಯತಿ ಜಯ ಹರೇ ಸ್ತಾತಭಾವಂ ಪ್ರಪನ್ನ ಶ್ರೇಯಂ ಶ್ರೀ ವೆಂಕಟಾದ್ರಿ ಪ್ರಭುವರ ಮಹಿಷಿ ಭಾತು ಪದ್ಮಾವತಿ ಶ್ರೀ ಭಾತು ಪದ್ಮಾವತಿ ಶ್ರೀ ಖರ್ವಿ ಭವದವ ಗರ್ವಿ ಕೃತ ಗುರು ಮೇರ್ವಿ ಖರ್ಗಿರಿ ಮುಖೋರ್ವೀಧರ ಕುಲ ಗರ್ವಿ ಕರದಂಬತೋರ್ವೀಧರ ಶಿಖಣೋರ್ವಿ ಫಣಿಪತಿ ಗುರ್ವೀಶ್ವರ ಕೃತ ರಾಮಾನುಜ ಮುನಿ ನಾಮಾಂಕಿತ ಬಹುಭೂಮಾಶ್ರಯ ಸುರ ಧಾಮಾಲಯನರ ನಂದನವನ ಸುಂದರ ತರ ಅನಂದ ಮಂದಿರ ಅನಂತ ಗುರುವನ ಅನಂತ ಕೇಳಿಯುತ ನಿಭೃತ ತರ ನಿಹೃದ ರತ ಲೀಲಾ ಚೋರ ರಾಜಕುಮಾರ ವಿಜಯತಿ ನಿಜಪತಿ ಸ್ವೈರ ಸಹ ವಿಹಾರ ಸಮಯ ವಿಭೃತೋಷಿತ ಫಣಿಪತಿ ಗುರು ಭಕ್ತಿ ಪಾಶವ ಸಂಬದ ನಿಗೃಹೀತ ರಾಮ ಚಂಪಕ ನಿಬದ್ಧೆ ಭಕ್ತ ಜನಾವನ ಬದ್ಧ ಶ್ರದ್ಧೆ ಭವನ ಮಾಂ ಭಜನ ವಿಮುಖ ಭಜನ ವಿಮುಖ ಭವಿಜನ ಭಗವದು ಪವನ ಸದನ ಸಮಯ ನಿರೀಕ್ಷಣ ಸಂತತ ಸನ್ನದ್ಧೆ ಭಾಗದೇಯ ಗುರು ಭವ್ಯ ಶೇಷ ಗುರು ಬಾಹುಮೂಲ ಧೃತ ಬಾಲಿಕಾ ಭೂತೆ ಶ್ರೀ ವೆಂಕಟನಾಥವರ ಬರಿ ಗೃಹೀತೆ ಶ್ರೀ ವೆಂಕಟನಾಥ ತಾತ ಭೂತ ಶ್ರೀಶೈಲ ಪೂರ್ಣ ಗುರು ಗೃಹ ಸೃಷಾ ಭೂತೆ ಅಕುಂಠ ವೈಕುಂಠ ಮಹಾವಿಭೂತಿ ನಾಯಕಿ ಅಖಿಲಾಂಡ ಕೋಡಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕಿ ಶ್ರೀ ವೆಂಕಟ ನಾಯಕಿ ಶ್ರೀಮತಿ ಪದ್ಮಾವತಿ ಶ್ರೀಮತಿ ಪದ್ಮಾವತಿ ಜಯ ವಿಜಯೀ ಭವ ಶ್ರೀಶೈಲೆ ಕೇಳಿ ಕಾಲೆ ಮುನಿ ಸಮಪಗಮೇಯ ಭಯತ್ ಪ್ರಾಕ್ ಪ್ರಯಾತ ತಸ್ತ್ಯೇವೋಪತ್ಯಕಾಯಾಂ ತದನು ಸುಖಪುರೆ ಪದ್ಮಕಾಸಾರ ಮಧ್ಯೆ ಪ್ರಾತುರ್ಭೂತ ಅರವಿಂದೇ ವಿಕಚದಲಯಿತಯೇ ಪತ್ಯುರುಗ್ರಹಿತಪೋಭಿ ಸೇಯಂ ಶ್ರೀ ವೆಂಕಟಾದ್ರಿ ಪ್ರಭುವರ ಮಹಿಷಿ ಭಾತು ಪದ್ಮಾವತಿ ಶ್ರೀ ಭದ್ರೇ ಭಕ್ತಜನಾವನ ನಿರ್ನಿದ್ರೆ ಭಗವದ್ದಕ್ಷಿಣ ವಕ್ಷೋ ಲಕ್ಷಣ ಲಕ್ಷಾಲಕ್ಷಿತ ಮೃದು ಪದ ಮುದ್ರೆ ಭಂಜಿತ ಭವ್ಯ ನವ್ಯ ದರ ದಳಿತ ಮಹಾಂದಲ ಮೃದುಲ ಕೋಕಸದ ಮದ ವಿದಲ ಸದರ ಊರ್ವ ವಿನ್ಯಾಸ ಸನ್ಯಾಸ ವ್ಯಾಪಸವ್ಯಕರ ವಿರಾಜ ನಿರತ ಶರಣ ಭಕ್ತಗಣ ನಿಜ ಚರಣ ಶರಣೀಕರಣ ಭಯ ವಿತರಣ ನಿಪುಣ ನಿರೂಪಣ ನಿರ್ಮೆ ನಿರ್ನಿದ್ರ ಮುದ್ರೆ ಉಲ್ಲಸ ದೂರ್ಧತ ಸಾಚರ್ತರ ಪರಕರ ಶಿಖರ ಯುಗ ಶೇಖರ ನಿಜ ಮಂದಿ ಮಮದ ಭಂಜನ ಕುಶಲ ವದನ ವಿಧುಮಂಡಲ ವಿಲೋಕನ ವಿದೀರ್ಣ ಹೃದಯತ ಹೃದಯತ ವಿಭ್ರಮ ದರ ಧರ ವಿಳದಳಿತ ದರ ಕೋಮಲ ಕಮಲ ಮುಕುಲ ಯುಗಲ ನಿರರ್ಗಳ ನಿರರ್ಗಳ ಕಾಂತಿ ಸುಮುದ್ರೆ ಶ್ರೀ ವೆಂಕಟ ಶಿಖರ ಸುಮಹೇಶಿ ಸ್ವಸಹ ಮಹೇಶಿ ನಿಖರ ಕಾಂತಿ ಲೀಲ ಕಾಂತ ಲೀಲಾವಸರ ಸಂಗತ ಮುನಿ ನಿರಗ್ನಿಕರ ಸಮುದಿತ ಬಹುಲತರ ಬಹುಲತರ ಭಯಲ ಸದುಪಸಾರ ಕೇಳಿ ಬಹುಮಾನ್ಯೇ ಶ್ರೀಶೈಲಾಧೀಶ
ರಚಿತ ದಿನಾಧೀಶ ಬಿಂಬರ ಮಾಧೀಶ ವಿಷಯತೋ ಜನ್ಯೇ ಶ್ರೀಶೈಲಾಸನ್ನ ಸಖಪುರಿ ಸಂಪನ್ನ ಸ ಪದ್ಮಸರ್ವ ಉತ್ಪನ್ನ ಪದ್ಮಿನೀ ಕನ್ಯೇ ಪದ್ಮಸರೋವರ್ಯ ವಿರಚಿತ ಮಹಾಶ್ಚರ್ಯ ಘೋರ ತಪಶ್ಚರ್ಯ ಶ್ರೀ ಕಮುನಿ ಮುನಿಧುರ್ಯ ಕಾಮಿತ ಪದಾನ್ಯೇ ಮಾನವ ಕರ್ಮಜಾಲ ದುರ್ಮಲ ಮರ್ಮ ನಿರ್ಮೂಲನ್ ಲಬ್ಧವರ್ಣ ನಿಜ ಸಲ ನಿಜ ಸಲಿಲಜವರ್ಣ ನಿರ್ಜಿತ ದುರ್ವರ್ಣ ಭದ್ರ ಸ್ಫಟಿಕ ಸವರ್ಣ ಲಲಿತ ಸಲಿಲ ಸಂಪೂರ್ಣ ಸುವರ್ಣ ಮುಖರೀ ಸೈಕತ ಸಂಜಾತ ಸಂದತ ಮಕರಂದ ಬಿಂದು ಸಂದೋಹ ನಿಷ್ಯಂದ ಸಂದ ಅನಿತಾ ಮಂದ ನಂದ ಮಿಲಿಂದ ಬೃಂದ ಮಧುರ ತರಂಜಂಕಾರವ ರುಚಿರತರ ಸಂತತ ಸಂಪುಲ್ಲ ಮಲೈ ಮಲ್ಲಿ ಮಾಲತಿ ಪ್ರಮುಖ ವ್ರತತಿ ವೃತತಿ ಕುಂದ ಕುಣ ಕುರವ ಕುವರ ಕಮರುವ ಮರುವಕ ದಮನಕಾದಿ ಗುಲ್ಮ ಕುಸುಮ ಮಹಿಮ ಘುಮ ಘುಮಿತ ಸರ್ವ ಧಿಂಗ್ಮದ ಸರ್ವತೋ ಮುಖ ಮಹನೀಯ ಮಂದ ಮನ್ಮ ಅಕಂದರ ವಿನಲ್ಲ ನಾರಿಕೇಳ ನಿರವಧಿಕ ಕ್ರಮಿಕ ಪ್ರಮುಖ ತರುಣಿಕ ರವಿಧಿ ರಮಣೀಯ ವಿಪುಲ ಉದ್ಯಾನ ವಿಹಾರಿಣಿ ಮಂಜುಲ ತಲ ಮಣಿಹಾರಿಣಿ ಮಹನೀಯ ತರಿಮಣಿಜಿತ ತರಣಿ ಮಕುಟ ಮನೋಹಾರಿಣಿ ಮಂದರ ತರ ಮಂದರ ಗತಿ ಸುಂದರ ಗತಿ ಮತ್ತಮರಾಳ ಯುವತಿ ಸುಗತಿ ಮದಾಪಹರಿಣಿ ಕಲಕಂಠ ಯುವ ಕುಂಠ ಕಂಠನಾದ ಕಲನ್ವ್ಯಾಹರಿಣಿ ಅಕುಂಠ ವೈಕುಂಠ ಮಹಾವಿಭೂತಿ ನಾಯಕಿ ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕಿ ಶ್ರೀ ವೆಂಕಟ ನಾಯಕಿ ಶ್ರೀಮತಿ ಪದ್ಮಾವತಿ ಶ್ರೀಮತಿ ಪದ್ಮಾವತಿ ಜಯ ವಿಜಯೀ ಭವ ಜಯ ವಿಜಯೀ ಭವ ಯಾಂ ಲಾವಣ್ಯ ನದೀಂ ವದಂತಿ ಕವಯಃ ಯಾಂ ಲಾವಣ್ಯವದೀಂ ಕವಂತಿ ವದಯಃ ಶ್ರೀಮಾಧವಂಭೋನಿಧಿಂ ಶ್ರೀಮಾಧವಂಭೋನಿಧಿಂ ಗಚ್ಚಂತಿ ಸ್ವಸಂಗತಂಚ ತರಸಾ ಜಂತೂನ್ ನಯಂತೀಮಪಿ ಯಸ್ಯ ಮಾನವವೇತ್ರಹಸ್ತಚರಣಾದ್ ಅಂಗಾನಿ ಭೂಷಾರುಚಿ ರಂಭಾಭೋಸ್ಯಮನಾಲೋದ್ಮಲೋಜ್ವಲಂ ಚ ಸಲಿಲಂ ಸಾಪಾ ಭಾತು ಪದ್ಮಾವತಿ ಸಾ ಭಾತು ಪದ್ಮಾವತಿ ಅಂಬೂರ್ಹವಾಸಿನಿ ಅಂಬೂರ್ಹಾಸನ ಪ್ರಮುಖ ಅಖಿಲ ಭೂತನುಶಾಸಿನಿ ಅನವರತ ಆತ್ಮನಾಥ ಭಕ್ಷ ಸಿಂಹಾಸನಾಧ್ಯಾಸಿನಿ ಅಂಘ್ರಿಯುಗಾವತಾರ ಪದ ಸಂತತ ಸಂಗಹಮಾನ ಘೋರತರ ಭಂಗುರ ಸಂಸಾರ ಘರ್ಮ ಸಂತಪ್ತ ಮನುಜ ಸಂತಾಪನಾಶಿನಿ ಬಹುಳ ಕುಂತಲ ವದನ ಮಂಡಲ ಪಾಣಿ ಪಲ್ಲವ ರುಚಿರ ಲೋಚನ ಸುಭಗ ಕಂಧರ ಬಾಹುವಲ್ಲಿಗ ಜಗನವನಿತಂಬ ಮಂಡಲಮಯ ವಿತಲ ಶೈವಾಲ ಸಂಪುಲ್ಲ ಕಮಲ ಕುವಲಯ ಕಂಬು ಕಮಲಿನಿ ನಾಳೋತ್ತುಂಗ ವಿಪುಲ ಪುಲಿನ ಶೋಭಿನಿ ಮಾಧವ ಮಹಾರ್ಣವ ಗಾಹಿನಿ ಮಹಿತ ಲಾವಣ್ಯ ಮಹಾವಾಹಿನಿ ಮುಖಚಂದ ಸಮುಜ್ಜತ ಬಾಲತಲ ವಿರಾಜಮಾನ ಕಿಂಚಿತ ದುಂಚಿತ ಸೂಕ್ಷ್ಮಾಗ್ರ ಕಸ್ತೂರಿ ತಿಲಕ ಚೂಲ ಸಮದ್ಭೂತಿ ಭೀತಿ ವಿಶೀರ್ಣ ಸಮುದ್ಧಿರಿತ ಸನ್ಮುಖ ಭಾಗ ಪರಿಸರ ಯುಗಳ ಸರಭಸ ವಿಶ್ರುಮರ ತಿಮಿರ ನಿಖರ ಸಂದೇಹ ಸಂದಾಯಿಸ ಸೀಮಂತ ಕುಂತಲ ಕಾಂತೆ ಸ್ಫಟಿಕ ಮಣಿಮಯ ಕಂದರ್ಪ ದರ್ಪಣ ಸಂದೇಹ ಸಂದೋಹ ಸಕಲ ಜಗನ್ಮೋಹಿ ಫಲ ಫಲ ವಿಮಲ ಲಾವಣ್ಯ ಲಲಿತ ಸತತ ಮುದಿತ ಮುದಿತ ಮುಖ ಮಂಡಲೇ ಮುದಿತ ಮುಖ ಮಂಡಲೇ ಮಹಿತ ಪ್ರಮಹಿತಂ ರದಿತ ಮಹಾ ಮಹಿಮಾ ಮಂದಹಾಸ ಸಹಿಷ್ಣು ತದುದಯ ಸಮುದಿತ ಕ್ಷಮೋದೀರ್ಣ ವಿಭ್ರಮದ ವಿಳಂಬಿತ ಪರಿಣಯ ಪರಿಣತ ಬಿಂಬಿಂಬ ವಿದ್ರಮ ವಿಲಸ ಉಷ್ಟ ಓಷ್ಟಯುಗಳೇ ಪರಿಹಸಿತ ದರಹಸಿತ ಕೋಕನದ ಕುಂದರದ ಮಂದರ ತರೋದ್ಯರಹತ್ವರ ವಿಸ್ತೃತ್ವರ ಕಾಂಚಿ ಕಾಂತಿ ವೀಚಿ ಕಮನೀಯ ಮಂದ ಮಂದಹಾಸ ಸದನ ವದನೆ ಸಮುಜ್ವಲ ತರ ಮಣಿತ ಮಣಿತರ್ಜಿತ ಕರಣಿ ತರಣಿ ತಾಟಂಕ ನಿರಾಟಂಕ ಕದಂಕ ನಿರಾಟಂಕ ಕಂದಲಿತ ಕಾಂತಿಪೂರ ಕರಂದಿತ ಕರ್ಣಶಿಷ್ಪುಲಿ ವಲಯೇ ಬಹಿರುಪಗತ ಸ್ಫರಣ ಸ್ಫರಣಾಧಿಗತ ಅಂತರಂಗಣ ಭೂಷಣ ಗಣ ವದನ ಸುಕೋಶ ವದನ ಸ್ಫಟಿಕ ಮಣಿಮಯ ಭಿತ್ತಿ ಶಂಕಾಂಕುರಣ ಕ್ಷಣ ಪ್ರತಿ ಫಲಿತ ಕರ್ಣಪೂರ ಕರ್ಣಾವತಂಸ ತಾಟಂಕ ಕುಂಡಲ ಮಂಡನ ನಿಗ ನಿಗಾಯಮಾನ ವಿಪುಲ ಕಪೂಲ ಮಂಡಲೇ ನಿಜ ಭೃಕಟಿ ಭಟಿ ಭೂತ ತ್ರಕ್ಷಾಸ್ತ್ರಾಕ್ಷಾತ್ ಬಾಧಸಾಕ್ಷ ಸಹಸ್ರಾಕ್ಷ ಪ್ರಭೃತಿ ಸರ್ವಸು ಪರ್ವಶೋಭನ ಭ್ರೂಮಂಡಲೇ
నిటల పళ్ళక మృగదం మదస తిలక చెలవిలోక లోక విలోక నలో దోష విరచిత విదళిన వదన విధు మండల విగలిత నాసిక ప్రణాళిక నిగూఢ నిస్తృత నాసాగ్రస్థూల ముక్త ఫలచ్చలాభివ్యక్త వదన బిలవినిలీన కంఠ నాళికాంత ప్రవృత్త గ్రీవా మధ్యోచ్య భాగకృత విభాగ గ్రీవాగర్త వినిస్తృత మృదుల విలసదు ఉరు రోజశైలయుగల నిర్జర జర్జరీభూత గంభీర నాభిహృదన గాఢ నిలీన దీర్ఘతర మృదుల సుధాతార ప్రహళయుగల విభ్రమాధార విసృష్ట వీక్షమాణ విశుద్ధ స్థూల ముక్త ఫలమాలా విద్యోచిత దిగంతరే సకలాభరణ కళా విలాసకృత జంగమ చిరస్థాయి సౌదామిని శంఖాంకురే కనకరసన కింకిణి కలనాదిని నిజ జనతా గుణ నిజపతి నికట నివేదిని నిఖిల జనానుమోదిని నిజపతి సమ్మోదిని మందరధర మేహి మంద విహమ మేహి మైమనాధేహి మమ శుభమవదేహి మంగళమై వాహి ఆకుంఠ వైకుంఠ వైకుంఠ విమహా విభూతి నాయకీ అఖిలాండ కోటి బ్రహ్మాండ నాయకీ శ్రీ వెంకట నాయకీ శ్రీమతి పద్మావతి శ్రీమతి పద్మావతి జయ విజయీ భవ జయ శ్రీ వెంకటాద్రి ప్రభువర మహిషి నామ పద్మావతి శ్రీ ధియా చాస్యా కటాక్షామృతర సరసికో వెంకటాద్రేరధీశ ధియా శ్రీ వైష్ణవాళి హతకుమతి కథా వీక్షణై ఏతదీయై ధియాచ శ్రీ సుకర్షే పుర మనవర అనవరతను అనవరతం సర్వసంపత్ సముద్రం ధియాచ శ్రీ సుకర్షే పురమనవరతం సర్వసంపత్ సమృద్ధం సర్వసంపత్ సమృద్ధం శ్రీరంగ సూర్యుణ ఇదం శ్రీశైలాంత సూర్యవంశేన భక్త్యా రచితం గద్యం లక్ష్మీ పద్మావతి సమాదత్తాం సర్వం శ్రీకృష్ణార్పణమ సోమస్మద్గురుభ్యో నమః శ్రీమతే రామానుజాయ నమః వృషశైలాధిపయే దైవతం నః వృషభాధీశ్వరే దైవతం నః ఫణిశైలాధిపయే దైవతం నః భగవాన్ వేంకటయే దైవతం నః శ్రీ శ్రీనివాసః పరదైవతం నః శ్రీ శ్రీనివాసః కులదైవతం నః శ్రీ శ్రీనివాసః పరమం ధనం నః శ్రీ శ్రీనివాసః పరమాగతిర్నః వక్రాబ్జే భాగ్యలక్ష్మీ కరతలకమలే సర్వదా ధనలక్ష్మీ దూర్దండే వీరలక్ష్మీ హృదయ సరసిజే భూతకారుణ్యలక్ష్మీ ఖడ్గాగ్రే శౌర్యలక్ష్మీ నిఖిల గుణగణాడంబరే కీర్తిలక్ష్మీ సర్వాంగే సౌమ్యలక్ష్మీ మయతు విజయతాం సర్వసామ్రాజ్యలక్ష్మీ ఓం అస్మద్గురుభ్యో నమః శ్రీనివాస గద్యం ఓం శ్రీ వెంకటాది నిలయ కమలాకాముకప్పుమాం అభంగుర విభూతి అంతః రంగయతు మరహమంగళం తరంగయతు మంగళం ఓం శ్రీమదఖిల మహీమండల మండన ధరణీధర మండలాఖండలస్య నిఖిల సురాసుర వందిత వరాహ క్షేత్ర విభూషణస్య శేషాచల గరుడాచల వృషభాచల నారాయణాచల అంజనాచలాదిశిఖరి మాలాకులస్య నాథముఖబోధనిధి వీధిగుణ సాభరణ సత్వనిధి తత్వనిధి భక్తిగుణ పూర్ణ శ్రీశైల పూర్ణ గుణవశంబద పరమ పురుష కృపా పూర విభ్రమద తృంగ శృంగ గలద్గంగ గగన గంగా సమాలింగితస్య శ్రీమాతి సీమాతి గగుణ రామానుజముని నామాంకిత బహుభూమాశ్రయసురధామాలయ వనరామాయతమ సీమా పరివృత విసంకట తడ నిరంతర విజృంభిత భక్తిరస నిర్జరానంతార్యాహార్య ప్రశ్రవణ ధారా పూర విభ్రమద సలిలభర భరిత మహాతడాకమండితస్య కలికర్దమలమర్దన కలితోద్యమ విలసద్యమ నియమాదిమముని గణనిషేవ్యమాణ ప్రత్యక్షీభవన్
నిజ సలిల సమర్జన నమజ్జన నిఖిల పాప వినాశన పాప నాశన తీతాధ్యాతి తస్య మురారి సేవక జరాధి పీడిత నిరాతి జీవన నిరాశ భూసర వరాతి సుందర సురంగ నారతి కరంగ సౌష్ఠవ కుమారతాకృతి కుమార తారక సమాపనోదయ దమాన పాతక మహావ్రజ మహాపదామయమిహాపనోదిత సకల భువన విజిత కుమారధారాభిధాన తీర్థాధిష్ఠిత ధరణి తలగత సకల హత సకలిల శుభ సలిలగత బహుళ వివిధ మరహతి చతుర రుచిరతర లోక విలోకన మాతృ విదళిత వివిధ మహాపాతక స్వామి పుష్కరణీ సమేత బహు సంకట నరకాట నరకావట బదుత్కట కలి కంకట కలుషోద్భట జనపాతక వినిపాతక రుచి నాటక కరహాటక కలశాహృతర కరలా కలమ కమలారత శుభమజ్జన జలసజ్జన భరిత నిజ దురిత హరి హతి నిరత జనా జన సతత నిప నిరర్గళ పేపీయమాన సలిల సంభృత విశంకట కటాహతీత విభూషిత ఏమాదిషు భూరి భంజిమ సర్వపాతక గర్వహాటర్వహాసక గర్వహాపక సింధుడంబర హరి శంబర విభుధ విఫుల పుణ్యతీర్త నివాహ నివహరివాసస్య శ్రీమతో వెంకటాచలస్య శిఖర శేఖర మహాకల్ప సాఖీ కర్వీ భవదతి గర్వీ కృతగురుమేర్వీ శిఖర్మేర్వీ శగిరిముఖోర్వీ ధర కులదర్వీకర దయితోర్వీ ధర శిఖరోర్వీ సతత సదుర్వీ కృతిజన నవఘన గర్వచర్వణి పుణిత తను కిరణమశ్మృణిత గిరి శిఖర శేఖర తదునికరమితిమిర వాణీపతి సర్వాణి దైతేంద్రాణీశ్వరముఖవాణి యోరసవేణీ నిభశుభవాణి నృతమహిమాణి యస్తరకోణి భవద కిల భువన భవనోదర వైమానిక గురు భూమాదిక గుణ రామానుజకృత ధామాకర దామారిధర లామాచ్యక కరక దామాయిత నిజ రామాలయ నవకిశలయమయోరణమాలాయిత వననాలాధర కాలంబుదమాలా నిభకీలాలక జాలావృత బాలాబ్జ సలీలామల ఫాలంక సమూలామృత ధారాద్వయావధీర్ణ ధీర లలితర విశదతర ఘన ఘన సారమయ ఊర్ధ్వపుండరేఖాద్వయ రుచిర సుఖ విస్వర దళిభస్వర కమలోదర గతమేధుర నవకేసర రతివాసుర స్వర పింజర కలితాంబరవర కలికా కలితాదర లలితోదర తదాలంబంభ రిపుమణి స్తంభ గంభీరమదంబ స్తంభన శ్రముజృంభమాణ పివరోరుయుగళ తదాలంబ పృథులత కదళీ ముకుళ మదహరణ జంఘాల జంఘాయుగళ నవ్యదళ భవ్యకల శీతం పీతమల శోణిమల సన్మృదుల సత్కిసలయ సృజల కారి బల సోణతల సత్కమల నిజాశ్రయ బలద బలబందీకృత సరదిందు మందరీ విభ్రమదాదభ్ర శుభ్ర పునర్భవాధిష్ఠిత అంగుళీ గాఢని పీడిత పద్మాసన జానుతలావతి లంబిత విడంబి విడంబిత వారణశుండా దండ విజృంభిత నీలమణిమయ కల్పక శాఖ విభ్రమదాయి మృణాళక మృణాళ కల్లతాయిత సముజ్వాలతర కనక వలయ వైలిత ఏకతర బాహుదండయుగళ యుగపదూదిత సుకోటి కరగన కరకర హిమకర మండల జాజ్వల్యమాన సుదర్శన పాంచజన్య సముత్తుంగిత శృంగారపర బాహుయుగళ అభినవ శాణ సముత్తేజిత మహామహీ నీలఖండ మదఖండన నిపుణ నవీన పరితప్త కార్త స్వర కవచిత మహనీయ పృథుల సాలగ్రామ పరంపరా గుంపిత నాభీమండల పర్యంత లంబమాన ప్రాప్త పరాలంబ దీప్తి సమాలంబిత విశాల వక్షస్థల గంగాధర తుంగా కృతి భృంగావలి భంగా వహ సౌధావలి బాధావహ ధారా నిబహారావలి దూరాదకే హంతర మోహావమహ మోహావహ మహిమమాశృణిత మహాతిమిర పింగాకృతి పుంగారుణి భంగాంగరదళంగామల నిష్కాసిత దుష్కార్యుగ నిష్కావళి దీప ప్రవణీ పచ్చవితాపప్రద కనకమాలికాభి సంగీత సర్వాంగ
अपरिमित विविध भुवन समृत अखंड ब्रह्मांड मंडल पिचंडिल आर्य दुर्यानंतार्य पवित्र नित्य पात पात्रीकृत निज चुबुक गत प्रवण किन विभूषण वहन सूचित आश्रित जन वत्सल अतिशय मड्डुडिंड मडमर जर्जर काहली पटावली मृदुमर्तलाभि मृदङ्गदुन्दभि दक्षिका मृगहृद्यवाद्यक मधुरमङ्गलनादमेधुर विस्फुरमर सरस गान रस रस रुचिर सन्तत सन्तव्यमान सन्तत सन्तन्यमान जवोदित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादि विविधोत्सवकृत आनन्दः श्रीमदानन्दनिलय विमानवासः सततपद्मालयापदपद्मरेणुसञ्चितवक्षस्थलपटवासः श्रीः श्रीनिवासः सुप्रसन्नो विजयतां श्रीः श्रीनिवासः सुप्रसन्नो विजयतां श्रीरङ्गसूरिणेदं श्रीशैलान्तस्थूरिवंशेन भक्त्या रचितं हृद्यं गद्यं गृह्णातु वेङ्कटेशानः सर्वं श्रीकृष्णार्पणमस्तु ॐ अस्मद्गुरुभ्यो नमः జ్యేష్ఠమన్నారు ఇంతవరకు లక్ష్మీ గద్యం శ్రీనివాస గద్యం రెండూ కూడా భాగవతులకు అందించాం ఈ నవరాత్రి ప్రత్యేకతలో ఈ శ్రీనివాసుని యొక్క ప్రియాతి ప్రియమైనటువంటి శనివారము స్థిరవారము ఈరోజు ఆ శ్రీనివాసుడు శనిదోషములన్నీ కూడా తొలగించడానికే అన్నట్టుగా ప్రసిద్ధి చెందినవాడు నిజానికి ఆయనకి ప్రీతికరమైనది ఈ భూమి మీదకి ఆవిర్భవించిన రోజు సోమవారం అని చెప్తారు మన పెద్దవాళ్ళు పురాణాలు అనుసరించి సోమవారం భూమి మీదకి ఆవిర్భవించినప్పటికీ కూడా శనివారమే ఆయనకి ప్రసిద్ధి చెందినటువంటిది కనుక ఈ శనివారం మనకి అన్ని శనివారాల లాంటి కాదు కనుక ఈ శనివారం మనకి నవరాత్రిలో వచ్చినటువంటి శనివారం మళ్ళీ ఈ శనివారంకి రావాలంటే ఒక సంవత్సర కాలం మనం వేచి ఉండాలి అప్పుడు మళ్ళీ నవరాత్రులు వస్తాయి అప్పుడు మళ్ళీ శనివారం వస్తుంది అప్పుడు మళ్ళీ కార్యక్రమాలు చేసుకుందాం అందరం ఆయన ఆశీస్సులు పొందడానికి ఎదురు చూద్దాం జై శ్రీమన్నారాయణ జై శ్రీమన్నారాయణ బాబు ఒక ఏకధాటి నచ్చిన ఇప్పుడు మేల్బూ టెంపుల్లో ఉన్నప్పుడు చదివేవాళ్ళమే మేము మేల్బూ శ్రీనివాసుని టెంపుల్ ఏది జయ శ్రీమన్నారాయణ జయ శ్రీమన్నారాయణ బాబు సకల సన్మంగళ బాబు దానికి మీ అందరి మనస్సులోకి అది పట్టి అది పరమాత్మ ఎందు దృష్టి పెట్టింది అదే మాకు ఆనందం చదవడంలో ఏమిటి మాకేదో చదవడం వచ్చు అని చెప్పడానికి కాదు కదా ఈ భాగవతుల మనస్సులో ఒక్కసారైనా చొచ్చి చొరబగా వెళ్ళి ఆ పరమాత్మగా ఒక కదలిక కదపాలట అటువంటి ఆ స్ఫురణ కోసం అటువంటి దాన్ని మనం ఏమంటాము ఒక్కసారిగా పరమాత్మ మనలో ఉన్నాడు అనే భావన వచ్చేసిందంటే ఇంకా ఆనందమే ఆనందం మనకి ఆ భావన అప్పుడప్పుడు మరుగుపడిపోతూ ఉంటుంది ఉన్నా తెలుసు మనకు అందరికీ తెలుసు అయినా సరే భావనలోకి రాడు ఆయన బాహ్యముగా ఎన్నోసార్లు చూస్తున్నాం ఆయన్ని ఎన్నోసార్లు దేవాలయాలు పెడుతున్నాం దర్శిస్తూ ఉంటాం దర్శనలు వేస్తూ ఉంటాం తీర్థాలు తీసుకుంటూ ఉంటాం అప్పుడప్పుడు భావనలోకి రాడు ఆయన ఏదో మెకానికల్గా వెళ్ళాం వచ్చేసాం అనుకుంటూ ఉంటుంది ఆ భావన రావాలి అని మనకి ఈ ద్వయమంత్రాన్ని మన పెద్దవాళ్ళు అందించారు ఈ ద్వయమంత్రం మనం చెప్పుకుంటున్నాం దీనిలో మనకి మన
ఎవరిది జయశివనారాయణ పిల్లయ్య లోకాచార్యులు వారు మహానుభావులు మనకు అందించిన విధానం ఒకసారి తెలుసుకుందాం. లోకాచార్యాయ గురవే కృష్ణపాదస్య సూనవే సంసార భోగి సందష్ట దీవ జీవాతవే నమః అని పెద్దవాళ్ళని ఒకసారి తలుచుకున్నాము. లోకాచార్యాయ గురవే కృష్ణపాదస్య సూనవే సంసార భోగి సందష్ట జీవ జీవాతవే నమః. చాలా చక్కగా అందుకున్నారు. దీనిలోనే మనకి ఈశ్వరుని యొక్క నిత్య సంశ్లిష్ట విశిష్ట వేషాన్ని ప్రతిపాదించున్నటువంటి ద్వయంలోనే విశేషముగా మనకి పెరిగే పిరాటి యొక్క పురుషార్థ లాభం అవసరము అని చెప్తున్నారు. ఫలాన్ని పొందడానికి దేహం కావాలనుకున్నాం, ఆత్మ కావాలనుకున్నాం, ఈశ్వరుడు అంటే పరమాత్మ స్వరూపం పరమాత్మ కూడా మనకు కావాలి, ముగ్గురు కావాలి. అంక ముగ్గురుతో సరిపోతుందా అండి? దేహం ఉంది, ఆత్మ ఉంది, పరమాత్మ ఉంది, ఇంకా చాలదా? చాలదు అంటారు మన పెద్దవాళ్ళు. దేహము ఆత్మ పరమాత్మ ఉన్నంత మాత్రం చేత మనకి ఫలాన్ని పొందడానికి సరిపోదు. మరేమిటి కావాలైతే? పిరాటి అంటే తల్లి మహాలక్ష్మి. ఇచ్చేవాడికి ఇప్పించేవాడికి ఒకరు ఉండాలి అని తమ్ముడు చెప్పుకున్నామే. చూసే కన్నుకి చూపించేటటువంటి అంటే ఈ కన్ను ముఖంలోనే ఉంది, కానీ ముఖం తన కన్ను తానే చూసుకోలేదు కదా. మన ముఖం మన కన్ను చూసుకోగలదా? అందుకే ముఖం ముఖంలో అందమైన కన్ను ఉందని తెలుసు మనకి, కానీ ఆ కన్నును చూసుకునేటందుకు ఒక అద్దం ఉండాలి. ఆ అద్దం ఎలాగైతే మన కన్నును చూపించి మనకు ఆ సౌందర్యాన్ని తెలియజేస్తుందో, అలాగే మనకు ఆచారులు అనేటటువంటి మహానుభావులు, అలాగే తల్లి పిరాటి మనకి ఎలా ఉండే గుణములు అనేటివి కూడా చూపించి పరమాత్మకి మనకి ఇవ్వవలసినవన్నీ కూడా ఇప్పించి మన అర్హులుగా చేస్తుందని చెప్పుకున్నాం. అందుకని మనకి పిరాటి కావలసి ఉండడం వల్ల ఆమె చేత పురుషార్థ లాభం తెలియజేస్తుంది. కనుక ద్వయము మిక్కిలి శ్రేష్టమైనది అని మళ్ళీ ఒకసారి గుర్తు చేయడం కోసమే ఈ విషయం చెప్తున్నాం. ద్వయము తిరుమంత్రం కంటే ఇంకా రాబోయే చరమశ్లోకం కంటే కూడా అతి శ్రేష్టమైనది ద్వయమంత్రమే. ఈ ద్వయమంత్రానికి నియమములు కూడా తక్కువ అని చెప్పుకున్నాము. కనుక అనునిత్యము దీన్ని అనుసంధానం చేసుకోవచ్చు. ఈ వేళ ఆ వేళ అని లేకుండా అన్ని వేళలో ద్వయమును అనుసంధానం చేసుకుందుకి అనుకూలం అని చెప్పేశాం. ఇలా మనకి శ్రీ అనే పదం తల్లి యొక్క పేరని, శ్రీ అనే దానికి ఎన్నెన్నో వ్యుత్పత్తులు మనకు చెబుతూ శ్రీయతే శ్రయతే అనేటటువంటి వాటిల్లో మనకి చక్కగా తల్లి యొక్క చేసేటువంటి పనులన్నీ కూడా మనకి ఇందులో అందిస్తారు. శ్రీయతే అనేసరికి మనకి కర్మణి ఉత్పత్తిలోని అందరి చేత సేవింపబడుతుంది. మరి సకల చేతులకి కూడా పిరాటి చేతనే కదా శేషత్వము. మరి ఆ తర్వాత పిరాటి ఈశ్వరుని సేవిస్తుంది కనుక శ్రయతే అని విధానం చెప్పుకున్నాం. ఈశ్వరుని సేవిస్తుంది మన కోసమే, మనని మనల్ని కాపాడడానికి ఆ పరమాత్మకి శేష అంటే శేషిత్వము శేషత్వము తల్లికి ఉంది అంతవరకు మనం తెలుసుకున్నాం. ముందర ఈ రెండు ముందర మనకు వచ్చిన తర్వాత ఈరోజు మనకి సుమారుగా శ్రీమన్నారాయణ చరణం శరణం అనేదాకే వచ్చేసాం. శరణం చెప్పేసుకున్నాం నిన్న. శరణం చరణం శరణం అన్న తర్వాత ఏమిటి చెప్తామండి మనం పదం? ప్రపద్యే అని చెప్పుకుంటాం. ఈ ప్రపద్యే అనేది మనకి నిన్న కూడా దీన్ని వివరించుకున్నాం, మరొకసారి గుర్తు చేస్తున్నాం అంతేను. ప్రపద్యే అనగానే ఇది 155వ మంత్రం. మానసికంగా మాత్రమే చాలా అనుకుంటారు చాలామంది. మానసికంగా ప్రపద్య అంటే చాలా, ఒక లేదాంటే ఒక చేతుల్లో ఎత్తే నమస్కారం చేస్తే మనకి శరణాగతి ప్రపత్తి అయిపోతుందా? కాదు అంటారు మన పెద్దవాళ్ళు. అంటే మనకేం చేశారు, నోటి చేత ప్రార్థిస్తే కేవలం వాచికము అంటే వాక్, మన నోటితో వాక్కు కదా, వాచికం అవుతుంది. అంజలి చేస్తే నమస్కరిస్తే కేవలం కాయికము, కాయము అంటే శరీరము, శరీరంతో చేసినటువంటి ప్రపత్తి అవుతుంది. వాచికము అంటే వాక్యం వాక్కులతో చేసే ప్రపత్తి, శరీరంతో చేసే ప్రపత్తి. మరి ఇంకొక ప్రపత్తి ఇంకొకటి ఉంది, మరి
ఇంకో విధంగా చేయాలని చెప్తున్నారు. ధ్యానం ఏమిటి? మానసికమైన ప్రపంచం ఏమిటది? మానసమైన ఆశ్రయమే చెప్పబడింది కనుక, మనకి మనస్సుతోనే చేయవలసింది కనుక తత్వజ్ఞానాత్ ముక్తి అని ధ్యానం చేయదు. అంటే ఏమిటిది? నోటి చేతి ప్రార్థించడం, చేతి శరీరం చేతి ఏమో నమస్కరించడం, మనస్సు చేత తత్వాన్ని మనం ఎన్నిత్యము దాన్ని స్మరించుకోవడం, ఇది మానసమైన ఆశ్రయము అని చెప్పబడుతుంది. అప్పుడు మనకి రక్షకత్వం తప్పకుండా కలుగుతుంది. అంతేకాదు, ఈ రక్షకత్వం కలుగుతుంది అని అధ్యవసాయం కలిగి ఉండాలి కూడా మనం. అది జ్ఞానం. అటువంటి జ్ఞానం కలిగి ఉండాలి. చెప్పాం కదా మనం, భావం ఉండాలి. ఆ భావము కలగడానికి ఒక జ్ఞానం ఉండాలి. జ్ఞానం ఉన్నవాళ్ళకి ఆ భావం కలుగుతుందంటారు. అజ్ఞానులకు అటువంటి భావాలేం కలగవు. సామాన్యమైన చూసినా కూడా వాళ్ళకి సామాన్యంగా దానిలోకి ఎటువంటి ఈ భావన రాదు. ఈ భావన రాగలగడం అనేది చాలా గొప్పది అంట. మానసికంగా మాత్రమే చాలురా అనుకుంటే కాదు, వాక్కు, మనస్సు, కాయము ఈ మూడు కావాలి. ఏమైనా నిర్బంధం ఉందా అండి? అంటే ఫలసిద్ధి ఉపాయపడడం చేత కరణత్రయం చేయ కలిగే ఆశ్రయణ కార్యాలే మనకి సాక్షాత్ ఉపాయం మనకి అందిస్తారు కనుక, అది మనకి ఈ మనోవాక్కాయములతో చేసేటటువంటి శరణాగతే మనకి వెంట ఒక్కసారి చేస్తే చాలు. అది కూడా ఎన్ని మార్లు సకృత్త నిశారు. సకృత్త అంటే సంస్థలు ఒక్క మారు చేయబడిన తర్వాత ఇంక మరొకసారి చేయక్కర్లా. మనకైతే మామూలుగా కూడా నమస్కారం చేసేటప్పుడు ఒక్క నమస్కారం చాలంటారు మన చిన్నజీ స్వామివారు. కానీ మనకి ఈ మరొక సంప్రదాయం ప్రకారంగా పదే పదే మొకరలుతూ ఉంటాడని చూస్తూ ఉంటాం మనం. అన్ని నమస్కారం మనకు లేవు అంటారు మన స్వామి. ఒక్క నమస్కారం, ఆ నమస్కారం చేసేటప్పుడు మనస్సు, వాక్కు, మన యొక్క మనోవాక్ కాయము, కాయము ఎలాగో శరీరం మోగుతుంది, వాక్కు శ్రీమన్నారాయణ చరణం శరణం ప్రపద్య అనుకుంటూ మానసికంగా భావించుకుంటూ చేయటమే అని చెప్తారన్నమాట. ఇది మనకు కావాలని చెప్పుకున్నాం. ఇక దీని అంతర వల్ల మనకి తల్లిని ఏదైనా చెప్పుకున్నాం. ఇందులో మనకి ప్రపద్యే అనే దాని నుంచి వచ్చాక శ్రీమన్నారాయణ చరణం శరణం ప్రపద్యే చెప్పుకుంటూ ఇందులోని మనకి శ్రీమతే నారాయణాయ నమః అనే అంటే ఏమిటిది? మొదటి భాగం ద్వైమంత్రంలో శ్రీమన్నారాయణ చరణం శరణం ప్రపద్యే. ఇంతవరకు మనం అనుకున్నాం, నేను దానికి వివరం కూడా చెప్పుకున్నాము. ఈ రోజున శ్రీమతే నారాయణాయ నమః, ఇంతకు ముందే వచ్చింది కదండి శ్రీమత్ అనే పదం. శ్రీమత్ ప్లస్ నారాయణ, శ్రీమన్నారాయణ, మళ్ళీ శ్రీమతి శ్రీమత్ అని రావడం ఏమిటి? శ్రీమతే, పైగా శ్రీమత్ అని కూడా కాదు, ఏకారం కూడా ఉంది, శ్రీమతే నారాయణాయ నమః అని. దాన్ని గురించి కొంచెం వివరించుకుందాం. ఈ శ్రీమతే అనేసరికి పదాలు శ్రీశబ్దానికి పూర్వం వివరించినప్పుడు ఒక విధంగా మనం శ్రీ శ్రయతే శ్రీయతే అని అర్థాలు చెప్పుకున్నాం. మరి మతుప్ అనేటువంటి దానికి నిత్యయోగం చెప్పుకున్నాం, ఎప్పుడూ నారాయణ విడిచిపెట్టకుండా ఉండేది అని చెప్పుకున్నాం. మరి ఇక్కడ శ్రీమతి అనే పదం ఏమిటి మరి అంటే? ఇందులో చాలా జాగ్రత్తగా గమనించండి. పెద్దవాళ్ళు ఏ పదము వ్యర్థంగా పెట్టరు, మనకి ఇవ్వరు. పైగా సాక్షాత్ శ్రీమన్నారాయణుడే మనకి ఈ లక్ష్మీనాథ సమారంభం నాథయామన మధ్యమామని సాక్షాత్ శ్రీ మహాలక్ష్మి మొట్టమొదటిగా ఉపదేశించినటువంటిది మంత్రం, దైవమంత్రం కదా. శ్రీమతే అనే పదానికి పెరిగ పిరాటుతో కూడి ఉండువానికి అర్థం. అంటే ఆయనతో కూడి ఉంది ఆవిడంటే, ఆవిడతో కూడి ఉన్న ఆయన అంటున్నారు ఇక్కడ. అంటే ఎవరు ముందరా, ఆయన ముందరా, ఆవిడ ముందరా అనేటటువంటి మనకు వస్తుంది. ఆయనతో కూడి శ్రీమాన్ అని రాసే శ్రీమతి అని రాస్తే ఒకటి, శ్రీమతి శ్రీమాన్ అని రాస్తే ఇంకొకటి. మనకు చాలా చక్కగాను మనకి వివాహ పత్రికల్లోనే శ్రీమతి అండ్ శ్రీమాన్ ఫ్యామిలీ అంటారా, శ్రీమాన్ అండ్ శ్రీమతి ఫ్యామిలీలు అంటారా అనేటటువంటిది, ఎవరితో వాళ్ళకి పరిచయం ముందర ఉంటే వాళ్ళ పేరు ముందర వస్తూ ఉండడం సహజం. ఎవరి పేరు భార్యాభర్తలు ఇద్దరు తరపున వాళ్ళకి పరిచయం ఉందనుకోండి, ఎలా రాసినా పర్వాలా. అయితే ఎవరితో సంపర్కం ఎక్కువ ఉంది, సంబంధం ఎక్కువ అని తెలియజేయడం కన్నట్లుగా ఇక్కడ శ్రీమతి అనే పదం పెరియ పిరాటితో కూడి ఉండువానికి అని చెప్పేశారు ఇందులో. శ్రీమతి పెరియ పిరాటి ఆరుడే కూడి ఇళందుళ్ళ వరకు అంటున్నారు 166వ మంత్రంలోని. పెరియ పిరాటి ఆరుడే అంటే అవన్ ఉపాయమామిడత్తిల్ కాన్ పురుషకారమాయిరొక్కుం, అవన్ ప్రాప్యమాన్ మిడత్తుల్ తాన్ ప్రాప్యయుమాన్
కైంకర్య వర్ధక యూమా ఇరుక్కుం అంటున్నారు. అంటే విరాట్కి నిత్యయోగము ఇంతకుముందు చెప్పబడింది, మీకు అందరికీ తెలిసింది కదా. ఎందుకని పూర్వఖండము అంటే ముందర భాగము, శ్రీమతే నారాయణ శ్రీమన్నారాయణ చరణం అన్నప్పుడే పూర్వఖండము ఉత్తరఖండమని ముందుగా చెప్పుకున్నాం కదా. ఆయా దశ అనుగుణముగా పిరాటి ఉండే స్థితిని తెలియజేస్తున్నారు ఇక్కడ. భగవంతుడు చేతనులకు అనిష్ట నివృత్తి ఇష్ట ప్రాప్తి ఈయనకి ఉపాయమైనప్పుడు తాను పురుషకారంగా ఉంటూ సర్వేశ్వరుడు చేతనులను వీరులు చేసే వీళ్ళ ఈ చేతనులందరూ చేసే కైంకర్యానికి ప్రతి సంబంధంగా ఉండి ప్రాప్తుడైనప్పుడు పిరాటి తన్ను తమతో పాటు కైంకర్య ప్రతి సంబంధిని అయి ప్రాప్యురాలు అవుతుంది. ప్రాప్యుడు అంటే పొందదగిన వాడైనప్పుడు ఈ తల్లి కూడా ఆ పరమాత్మతో పాటు పొందదగినది అవుతుంది. ఈ కైంకర్యం చేతనులు ఏ కైంకర్యానైతే ఇస్తారో ఆ సర్వేశ్వరు యొక్క తిరువుళ్ళము అంటే శరీరము, ఆ శరీరం ముందు ఒకటిని పదిగా చూపించి సంతసింపచేయనదిగా ఉంటుంది. ఇక్కడ అంటే సర్వేశ్వరుడు యొక్క పరమాత్మ యొక్క సౌందర్యాన్ని మనకి అందిస్తుంది, మనలో ఉండే మంచి గుణాలన్నీ పరమాత్మ తెలియజేస్తుంటుంది. ఆ తల్లికి రెండును ఆ తండ్రి యొక్క వాత్సల్య సౌశీల్య ఆర్ద్ర గుణాలు ఏవేవైతే ఉన్నా అవన్నీ మనకి మన మనసుకు తెలియజేసేటట్టు చేస్తుంది ఇది. అయితే నిత్యయోగం ఉంటుంది కదా అని చెప్తే ఇందులో మనకి ఏం చెప్తాను, కైంకర్యము ఒకటే కదా. కైంకర్యంలో అంటే ఒకటి ఉంటే అక్కడ పది ఉన్నట్టుగా చూపిస్తుంది అని వస్తున్నారు ఇక్కడ చాలా చక్కగా మాట. ఎందుకని ఇదిలే తిరుమంత్రత్తిలే కొత్త ప్రాప్త్యై విషదమాక అనుసంధక్కిరతు. అంటే తిరుమంత్రంలో కూడా మనకి నారాయణ శబ్దం కనబడుతోంది. ఎందుకని ఓం నమో అనగానే ఏమంటున్నాం మనం, నారాయణాయ. ఆ నారాయణుకే దాస్యం చేయగలవాడని కావాలి అని అంతమాత్రంతో సరిపోదు అంటున్నారు. ఆ తిరుమంత్ర వివరణ చెప్పడం విషయంలోనే ఈ దాస్యాన్ని మనం చేసేస్తున్నామండి. దాస్యం మనం చేసిన దాస్యం అంగీకరించాలి కదండి. మనం ఏదైనా ఒక గిఫ్ట్ ఎవరికైనా పంపుతాం కదా, పంపినప్పుడు ఏమవుతుంది, వాళ్ళు అంగీకరిస్తున్నారు కనుక ఆనందిస్తున్నాం మనం. వాళ్ళు అంగీకరించకుండా తిరస్కరిస్తే మనం దుఃఖిస్తాం, అయ్యో ఎందుకు వెనక్కి పంపించేశారు, ఎందుకు వాళ్ళు స్వీకరించలేదు, ఇవన్నీ మన మనసులో మెదులుతూ ఉంటాయి. మనం ఏం తప్పు చేసామా, మనం ఇచ్చిన దాన్ని స్వీకరించలేదు అనేటువంటిది. మరి పరమాత్మ కూడా మనం ఏదో దాస్యం చేసి అందించేస్తున్నాం ఆయనకి సేవ అనుకుంటే సరే ఆయన స్వీకరించాలి కదా. మరి ఇది మనకి చెప్తున్నారు ఇక్కడ దాస్యం అంటే ఏమిటి. ఈ దాస్యాన్ని అంగీకరించేసి ఏపతిగా ఉండాలని, దాస్యం చేసేవాడి మమకారం లేనివాడిగా ఉండాలని తల్లి తీర్చిదిద్దుతుంది మనని. ఈ దాస్యం చేసేటప్పుడు సేవ చేసే మమకారం ఉంటుంది మనకి, నేనే చేస్తున్నాను నా పిల్లల కోసం నా సంసారం కోసం లేకపోతే ఏదో చేస్తున్నాను అనుకునే మమకారంతో పెట్టి చేస్తుంటే అక్కడ వాచ్యముగా చెప్పలేదు కనుక ఇక్కడ రెండు సుస్పష్టంగా చెప్పడం చేత ఈ రెండవ ఖండం ద్విఖండంలో ఉన్నటువంటి ద్వయమంత్రంలో త్రిమంత్రంలో దాన్ని నారాయణ అనే పదం ఆ శ్రీమన్నారాయణ యొక్కే. ఆ నారాయణ అంటే మన అర్థం ఏరిగా మారిపోదు కానీ ఆ నారాయణ అనే దాని సందర్భం మనకి చాలా చక్కగా అందిస్తున్నారన్నమాట. ఇంకొకటి ఏమంటున్నారు, ఇళై పెరుమాళై పోలే ఇరువరు వారు చేరిత్తీలే అడిమై చేర్కై మురై అంటున్నారు. ఈ మొర మురై అంటే ఏమిటి, మొర ఇద్దరూ కలిసి ఉండగానే దాస్యం చెయ్యాలి అన్నారు. ఎందుకంటే ఆ నిర్బంధం మనస్సుకి ఎప్పుడైనా నిర్బంధం పెడితే ఏమైనా పని చేస్తుంది, అసలు తిరగబడుతుంది మనస్సు, ఏం అలాగే చేయాలా అని అడుగుతుంది. పిల్లలైనా మనకి సరైన సక్రమంగా పెరిగినటువంటి పిల్లలు అయితే ప్రశ్న వెయ్యరు, ఎందుకంటే పెద్దవాళ్ళ మీద గౌరవం ఉంచి వదిలేస్తారు. కానీ కాలాతిక్రమంగా ఇక్కడ యుగం మారుతున్నా స్థలం మారుతున్నా కొంచెం మనం ఏదైనా చూస్తూ ఉంటా అటువంటిది ఎందుకు చేయాలి అని ఎవరైనా ప్రశ్న వేస్తారా. అంటే అక్కడ మనకి తెలుస్తారు ఇళయ పెరుమాళ్, ఎవరా ఇళయ పెరుమాళ్ స్వామి చెప్పండి, ఎవరండి ఆయన ఇళయ పెరుమాళ్ అంటే, ఇళయ పెరుమాళ్ అనే పేరు ఎవరికి తెలుసా తెలీదా, అమ్మా ఇళయ పెరుమాళ్ లక్ష్మణస్వామి. విన్నారు విన్నారు మీరు, ఇళయ పెరుమాళ్ అంటారు. అది ఇళయ అంటే ఆయన అసలు నిజంగా చెప్పాలంటే అనుజుడు అర్థం సంస్కృతంలో.
రామ అనుజుడు అంటాం కదా మనం, అలాగా ఇలై అంటే ఆయన తర్వాత జన్మ తీసుకుని ఇలై పెరుమాళ్ళు లక్ష్మణుడు ఆ జంటకు దాస్యాన్ని చేయాలని మనం కోరుకున్నాడు. అలా దాస్యాన్ని చేసి ఆయన కోరుకోవడమేగా చూపించారు. దాస్యం చేసి ఎవరికి? సీతారాములు ఇరువురికి దాస్యం చేశాడు ఆయన. అంతేకాదు మా అన్న కనుక నేను దాస్యం చేస్తాను, ఆవిడెవరో ఇంకో కుటుంబంలో వచ్చింది, నాకేం నేను దాస్యం చేయను అనలా. ఆయన మిథిలానగరంలో వచ్చింది ఆవిడ మైథిలి, మాకేంటి నేను మా అన్నయ్య మా అన్నయ్యలో ఉన్న గుణాలకు దాస్యుడు అయిపోయాడు నేను, ఉడై దాస్య అంటాడు. మా మీరందరూ నాకు ఆయన తమ్ముడు అనుకుంటున్నారు కదా, కాదు కాదు అంటాడు లక్ష్మణ్ తెలుసు రామాయణంలో. మీరు మీరు చూసే విధానం ఏమిటో ఆయన తమ్ముడిని కనుక ఏదో సహాయం చేయడానికి సేవ చేస్తున్నాను కాదు, ఆయన గుణాలకి నేను దాసుడిని అయిపోయాను, ఆ దాసుడిగా నేను ఆయనకి సేవ చేస్తున్నాను అంటాడు లక్ష్మణుడు. అయితే మరి లక్ష్మణస్వామి రామయ్యకు యొక్క గుణాలకు దాసుడు అయిపోతే రామయ్యకి సేవ చేస్తే మరి సీతమ్మకి చేయడం లేదా అని ప్రశ్న వస్తుంది. సీతమ్మకి రామయ్యకి ఇరువురు కలిసి దాసనం చేయడమే మనకు తెలియజేస్తుంది రామాయణ మహాగ్రంథం. అందుకని వాళ్ళ ఇద్దరికీ కూడా ఇద్దరిని ఒకసోట చేర్చి దాస్యం చేయడమే ఆయనకి ఆత్మకు స్వరూప ప్రాప్తి అవుతుంది అని. మిథునము అంటే భార్యాభర్త ఇరువు కలిసినటువంటి దానికి శేషముగా ఉండడం స్వరూపం అవుతుంది. మిథునములకు కైంకర్యం చేయటమే స్వరూప ప్రాప్తి అని ఇక్కడ మనకి తెలియజేయడానికి ఈ చక్కని పదం మనకి అందించారంట అన్నమాట. ఎందుకని శ్రీమన్ నారాయణ చరణం శరణం ప్రబద్ధే శ్రీమతే నారాయణాయ. ఇక్కడ మళ్ళీ సర్వతంత్ర స్వతంత్రమైన ఈశ్వరుడు ఉపేక్ష చేయకుండా కైంకర్యాలు అంగీకరించేటటువంటి చేసేటటువంటి అంటే ఉపేక్ష అంటే ఆలస్యం, కొంచెం ఉపేక్షించండి అంటే ఏంటి కొంచెంసేపు వెయిట్ చేసి ఉండండి అంటారు. ఎటువంటి అవధి లేకుండా ఎటువంటి ఆలస్యము కలగకుండా ఉపేక్ష లేకుండా చేసేటట్లు చేయించేది ఎవరండి? తల్లి పిరాటి. అందుకని పిరాటికి ఎదురుగా తమ యొక్క స్వరూప అనురూపమైన దాస్యాన్ని ముందు అపేక్షించి పొంది సంతసించినటువంటి వాళ్ళు ఇలయ పెరుమాళ్ళు అంటారు. అంటే ముందు సీతమ్మ చేత ప్రశంసించబడ్డవాడు లక్ష్మణుడు, తర్వాత రామాయ ప్రశంసించేట. సీతమ్మని అంత బంగారు ఇలా చూసుకున్నాడు. అందుకే సీతమ్మ ఏమైనా అందంటే రామాయ లక్ష్మణ స్వామికి భయంట. ఆవిడకి ఏ విధమైన కష్టమో కలగకుండా చూసుకోవాల్సిన వాళ్ళని ఆవిడకి ఎంత కష్టం కలిగించానా అయ్యో అనుకుంటాడు. అటువంటిది ఈ చేతిని ప్రార్థించే దాస్యం కూడా సిద్ధించడానికి దానిని పిరాటి అయినటువంటి అవి ఈశ్వరుడితో చేరి ఉన్నప్పుడే ఇది భగవద్ రామానుజుల వారు ఆయన గ్రహించి మనకు అందించారు అదే విధానాన్ని. అది ఇక 171వ మంత్రంలో ఏమంటున్నారు? నారాయణాయ అనే ఈ నారాయణ ఇందాక నారాయణ అనే పదం తెలిసింది. శ్రీమన్నారాయణ చరణో శరణం ప్రబద్ధే శ్రీమతే నారాయణాయ అనకుండా నారాయణ అనే అర్థం చెప్పారు. మళ్ళీ ఆ చతుర్దేవి భక్తి వచ్చింది కదా నారాయణాయ. మరి మొట్టమొదట్లోని త్రిమంత్రంలోని మనకి మంత్రశేషంగా నారాయణాయ అని చెప్పుకున్నాం కదా, దానికి దీనికి అర్థం ఎలా తేడా వస్తుంది అంటే సంస్కృత భాషలో ఉండేటువంటి ఒక ప్రత్యేకతే అది అంటారు. ఎందుకని ఎంత మన గనిలోంచి ఎంత తీస్తూ ఉంటే అంత వస్తుంది. అది ఆ సందర్భంగా దానిని అంతశ్చ నారాయణ బహిశ్చ నారాయణ అన్నట్టుగా బాహ్యముగా ఉన్నటువంటి ఆ సర్వవ్యాపకత్వాన్ని చూపించారు అందులో నారాయణత్వంలో. అది మనకి విష్ణవే నమః ఓం విష్ణవే నమః అనేది దానిలోని లేదు. ఏమిటది ఓం నమో భగవతే వాసుదేవాయ అనే ద్వాదశాక్షరిలోని మనకి ఈ రెండింటిని మించినది మనకి అష్టాక్షరి అయ్యింది అని మనం మొదట్లో తిరుమంత్రంలో చెప్పుకున్నాం కదా. అంటే రెండిటికి చిన్న చిన్న కొరతలు ఉన్నాయి. ఏది విష్ణవే నమః అనేది దానిలో అంతరా వ్యాపకం ఉండేదని వివరించి లేదు. అందులో ప్రతి వస్తువులోనే ఆయన ఉన్నాడంటే అంత ప్రవిత్ బాహ్యముగా ఉన్నాడు. అంత ప్రావిశల్ అనేటువంటి అంతరా దాని ఆ వస్తువుల్ని ఆయన ద్వారా మనకి తెలుసుకోవడం అనేది లేదు విష్ణవే అనే దానిలో. మరి వాసుదేవునమో భగవతే వాసుదేవ అనే దానిలో వాసుదేవుడు అంతరా వ్యాపించిన భగవతే అనేటటువంటి పదం చేరిస్తున్నా కూడా మనకి పూర్తిగా అర్థం రావడం లేదు అని మనకు చెప్పారు. కనుక నారాయణ శబ్దంలోనే అది గోచరమవుతోంది. ఈ నారాయణయ అనేటటువంటిది ఆ చతుర్దేవ భక్తి వలన పరిపూర్తి అయినటువంటి తిరుమంత్ర శేషంలో మనం తెలుసుకున్నాం. ఇక్కడ మనం ఏమిటి చెప్తున్నారు అంటే నారాయణత్వం అంటే ఏమిటి? ఇక్కడ నారాయణత్వం అంటే అర్థం చూడండి,
ఉభయ విభూతి నాథత్వం అవడం సర్వశేషిగా ఉన్నటువంటి వాళ్ళకి పరమాత్మ శ్రీమన్నారాయణుడు ఎలా కనిపిస్తున్నాడు ఇక్కడ మనకి? అంతరా వ్యాపించి ఉన్నటువంటి నారాయణుడు ఇక్కడ చూడడం లేదు. ఇక్కడ అమ్మతో ఉన్న నా అన్నమ్మతో ఉన్న అయ్యను చూస్తున్నాం ఇక్కడ నారాయణ అనేసరికి. శేషిత్వం మనకి చూస్తున్నాం. సర్వశేషిగా ఉన్నటువంటి ఆయన ఒక్కడే ఉన్నాడా? కాదు. ఇక్కడ మనకు కావాలి విభూతి నాథత్వం అవ్వడం చేత అది అమ్మతో కూడి ఉన్నటువంటి నారాయణత్వం కలుగుతూ కైంకర్య ప్రకరణంగా ఇది అర్థమే మనకి కైంకర్యమే. మరి కైంకర్యానికి పెద్ద సంబంధం శేషే కదా అని. శేషి అంటే ఎవరు? ప్రధాన స్వామి. శేషుడు అంటే మనం. శేషుడు అంటే ఆదిశేషుడు అంటాం కదా, అంటే మిగులు. దాని శేషం శేషం అంటూ ఉంటాం మనం తెలుగు గణితం తెలిసిన వాళ్ళందరూ కూడా దీన్ని భాగించాలి, డివైడ్ చేస్తే మిగిలేదు ఏమిటి? రెసిడ్యూ అంటారు ఇంగ్లీష్లో, తెలుగులో శేషం అంటాం మనం. ఈ శేషం అనే మిగులు అనే అంటే మొత్తంలోంచి మనం ఒక భాగం, కొంత మిగిలిపోయి ఉండిపోయాం మనం, ఆయన అక్కడ ఉండిపోయారు. అది మనకి అలా చెప్పినట్టుగా శేషశేష భావాలు అంటే ఏమిటి? పూర్ణమిద పూర్ణమిదం పూర్ణాత్ పూర్ణమిద. ఆయన ఎందులో ఏం తీసినా పూర్ణమే ఆవిడు, పూర్ణత్వాన్ని పొందేటటువంటి ఆయన. మనం అసంపూర్ణలో మనం, ఆయనలో ఒక భాగం. ఇంకా మనకి ఎంతో తేరాలి. 991 పాళ్ళు ఉన్నాయి, ఒక పాలు లేదు. ఒక పాలు మనం ఉండిపోయాం దూరంగా ఆయనకి. అందుకని ఈ ఒక పాలు ఆయనకి చేరితేనే అంటే మనకి ఎలా చెప్తారు, మనకిలో మనలో పూర్ణత్వం లేదు కానీ ఆయన కానీ మనం చేరి ఉన్నామా మనకి పూర్ణత్వం లభిస్తుంది ఆయన. అందుకే మనకి 100 నేను ఎవరికైనా సరే మన ఎవరికో పుట్టినరోజు అంటే ఒక $100 నోట్ ఇచ్చాను. అమ్మ ఎందుకు అమ్మా ఇంత అన్నారు అంటే అప్పుడు చెప్పాను ఈ 100కి ఒక ప్రత్యేకత అర్థం ఉంది కనుక దీనిని ఏదో $100 అనేటువంటి విధానం కాదు, 100 రూపాయలైనా వచ్చింది, 100 అని రాసినది కావాలి నా కాగితం మీద. 100 అనేది మీ మనస్సులో పట్టాలి. ఏమిటని ఈ 1 అనేటువంటి పరమాత్మ తత్వముగా చెప్తారు, ఆ పక్కనున్న 2 జీవతత్వము ప్రకృతి తత్వము చెప్తారు. మనం ఎప్పుడూ కూడా ఈ జీవతత్వం అంటే మనం అందరం, ప్రకృతి తత్వం అంటే మన చుట్టూ ఉన్నటువంటి ఈ ప్రకృతి. ఈ 2 కూడా ఆ 1 ఏదైతే ఉందో ఆ 1 ముందు వేసి ఉంటుంది కదా, అది పరమాత్మ తత్వం అని చెప్పి దానితో కలిసి ఉంటేనే ఈ జీవతత్వానికి ఈ ప్రకృతి తత్వానికి అర్థం ఉంటుంది. అందుకే లేదా అంటే 1 తీసేస్తే ఏమిటండి 0 అంటాం. 1తో కలిసేసరికి 100, 10, 100, 1000 ఇంకొక 0 ఎక్కువ పెడితే ఇంకా 1000, 10,000 ఎన్ని అయితే ఈ ప్రకృతత్వము జీవతత్వము మనం ఎందుకు చెప్పుకుంటున్నాము అంటే నిజానికి ప్రకృతత్వం జీవతత్వం పరమాత్మ కలిసే ఉంటుంది ఎప్పుడూ కూడాను, కానీ మనం భావించాం. అందుకని కంటి ముందు కనిపిస్తుంటే భావించగలిగే శక్తి వస్తుందని మనకి 100 నేర్పారు చిన్నప్పుడు. ఆ 1 అనగానే ఆ పరమాత్మ ఏకో నారాయణో హరి ఉన్నవాడు ఒకటే దాని పక్కనే. అయితే జీవతత్వం ప్రకృతత్వం కూడా దానిలో భాగమే, ఆయనలో భాగమే కానీ ఆయన నుండి విడిగా ఉన్నది కాదు సుమండి. ఆయనతో కలిసి ఉందా మనకు లాభం, ఆయనకేం నష్టం లేదండి మనం కలవకపోతే. ఆయన 2 వేరే పెట్టినా 2 కలిపెట్టినా ఆయన మాత్రం ఆయనది, ఆయన విలువ ఆయనదే దానికి. అయితే మనకేమిటి, మన విలువ పెరుగుతుంది, మనకు లేకపోతే మన విలువ తరుగుతుంది. ఇది మన పెద్దవాళ్ళందరూ కూడా చక్కగా చెప్పిన విధానంలోనే. అందుకని శేషత్వం అనే గుణం ఉంది కదా, ముఖ్య దృష్టి గ్రహించాలని చెప్తారన్నమాట. కైంకర్యం మిక్కిలి అంతరంగంగా ఉండే సంబంధం శేషత్వం అవుతుంది. ఆయన శేషి శేషి అంటూ ఉంటాం మనం, శేషం శేషం అంటే ఎలా అండి? ఆ శేషి అయిన వాడు గుర్తించగలుగుతాడు ఏమని, ఆయన యొక్క స్వామిత్వము. మనకున్నాడు ఈ శేషం, వాడికి ఉన్నది దాసత్వము. ఇది లక్షణాలు. టెక్నికల్గా మనం శేషి శేషం అనేస్తాం, అసలుదేమిటి ఆయనకి స్వామిత్వము, మనకి దాసత్వము. ఇంకా ఏమున్నాయండి ఆయనకి, ఆయన శరీరి మనం శరీరము. ఆయన శరీరి శరీరాన్ని ధరించి ఉన్న శరీరి ఆయన అంటే శరీరంలో ఉన్న ఆత్మ, మనము శరీరాన్ని. ఈ శరీరము అంటే ఇది కాళ్ళు చేతులు ఇవన్నీ కూడి ఉన్నటువంటి ఇది. అందుకని శరీర భావాలు చెప్తారు, స్వామి సొత్తు చెప్తారు మనకి. ఇంకా చెప్పాలంటే శేషశేష భావాలు చెప్తారు, పితాపుత్ర సంబంధాలు చెప్తారు, ఇవన్నీ కూడా మనకి చెప్తారు. శేషిత్వక్తి లే నోక్కు అనేది న్యాయం కదా. అందుకని కైంకర్యం చేయడమే. అందుకే ఇప్పటికీ మన సంప్రదాయంలో
మనకి మన పెద్దలకి సేవ చేస్తూ ఉండడం, ఇది ఒక సంప్రదాయం. ఎందుకని, వాళ్ళు పూర్ణులు, మనం అసంపూర్ణులవి. వాళ్ళకున్నటువంటి వాళ్ళు ఈ భూమి మీద ఒక 80 ఏళ్ళు బతుకుతున్నారు, మనం 8 ఏళ్ళు 10 ఏళ్ళు బతుకుతాం, 18 ఏళ్ళు మనకి ఇంకా విర్రవీగుతూ ఉంటాం, మనకు అన్నీ తెలిసిపోయాయి, మా తాతకేం తెలియదండి అంటూ ఉండడం వింటూ ఉండేవాళ్ళం మేము చిన్నప్పుడు. మా తాతకి ఇంగ్లీష్ కూడా రాదు నాకు వచ్చినంత అంటేవాడు. వాళ్ళ తాత ఇంగ్లీష్ రాకపోవచ్చు, లేకపోతే వీడికి ఉన్నటువంటి పరిజ్ఞానం లేకపోవచ్చు, వాడి తాతయ్య ప్రకృతిలో తట్టుకుని బతికాడు 80 ఏళ్ళు. మరి నువ్వు బతికేవా ఇంకాను, నువ్వు బతికి చూపించు, అప్పుడు నేను ఒప్పుకుంటాం మీ తాతతో సమానమైనటువంటి ధీటీగా ఉన్నావు నువ్వని. మనం ఆ స్థాయికి లేకుండా ఈ ప్రకృతిలో అటు పోటు సర్దుకుని మనం ప్రకృతిలో నిలబడగలగడమే గొప్ప విషయం అనేసారు మన వాడు. ఇంకేం అక్కర్లేదట, ఈ ప్రకృతిలో నిలబడి ఆటుకి పోటుకి అంటే ఏమిటర్థం, కష్టాలు సుఖాలు అన్నీ సమానంగా తీసుకోగలిచినటువంటి మనస్సు ఎవరికైతే ఉంటుందో, పరమాత్మ ఎందే దృష్టి ఎవరికైతే నిలిచి ఉంటుందో, వాళ్ళకి ఆ పరమాత్మ ఆయుర్దాయం అలా పెంచేస్తాడు. ఆటు పోటు తట్టుకోలేనటువంటి, లేక మనకి ప్రతిదానికి కూడా సంసారంలో ఉండే చికాకులు అన్నీ కూడా మన భుజాల మీదే ఉన్నాయనుకుని భయపడుతుండే, కుంగిపోతుండే అటువంటి వాళ్ళకి ఆరోగ్యాలు దెబ్బతింటూనే ఉన్నాయి, చూస్తున్నాం మనం. సంసారంలో మనకు భుజాల మీద పడుతున్నటువంటి మనకు నిజం చేస్తుంది మనమేనాయి, కానీ చేయిస్తున్నవాడు ఒకడు ఉన్నాడు అని మనసులో అనుకుంటే చాలు. శరీరంతో మనమే చేయాలని చెప్తారు ఆచార్యుల వారు, మనస్సులో భావించేది ఆయనే చేయిస్తున్నాడు అనుకుంటే చాలు, అక్కడికి మనకి ఎంతో సేద తీర్చిన ఇది ఆనందం వస్తుంది, సేద దొరుకుతుంది. అంటే ఏమిటి, ఆశ్వాసనం అంటారు. అబ్బా ఇవంతా నేనే చేస్తున్నాను, ఏంటో నేను చేయకపోతే పనులు అవుతాయి అనుకుంటూ ఉంటారు చాలామంది. వాళ్ళ ఉనికి లేకపోతే ప్రపంచం అంతా తల్లడిల్లిపోతుంది అనుకుంటారు, అవసరం లేదంటారు. ఎవరంటారు, కృష్ణ పరమాత్మ. అర్జున ఏమంటాడు, నిమిత్త మాత్రం భవ సవ్యసాచిన్ అనేశాడు. నువ్వు లేకపోతే ఇదేదో కొంప మునిగిపోతుంది అనుకుంటున్నావు కదా, ఈ భారత యుద్ధంలో నీ యొక్క ప్రసక నీ అంత నువ్వు సవ్యసాచివి అని పేరు బిరుదు పొందిన వాడివి, నిన్ను గొప్ప సవ్యసాచి అని గొప్పతనం నీకు ఇవ్వడం కోసం అయ్యా ఇవన్నీ అరేంజ్ చేశా నేను అంటాడు ఆయన. వీళ్ళందరూ నా చేత ముందరే సంహరింపబడ్డారు వీళ్ళు, కానీ నీకు ఆ నీకు ఆ ఘనతని అందించాలని నీ చేతగా దాన్ని చేయిస్తున్నాను, లేకపోతే వీళ్ళని సంహరించడం నాకు ఒక నిమిషంలో పని అంటాడు కృష్ణుడు. ఇది మనం గమనించాలి. ఎందుకో తెలుసా, మామూలుగా ఏదో శ్లోకాలు చదువుతుంటాం, అర్థాలు తెలుసుకుంటూ ఉంటాం, మనం చేసే నిజ జీవితంలో కూడా ఇది వర్తిస్తుంది మనకి. మనం చేయలేకపోతే ఏదో కోడి కుంపడి లేకపోతే తెల్లారదండి అంటూ ఉండేవాళ్ళ పూర్వపు రోజుల్లో. అది ఎలాగూ తెల్లారుతుంది, ఎలాగూ రోజు గడుస్తూనే ఉంటుంది. మనం లేకపోతే ఏదో ప్రమాదం అనుకుంటూ ఉంటాం, కాదు అది. ఆ ఎలాగ చదువుతుంది ఈ కాలచక్రం అలా తిరుగుతూనే ఉంటుంది, పెడుతూనే ఉంది. మన స్థానంలో మరొకరు వస్తారు, మరొక స్థానంలో మరొకరు వస్తారు. మాకు ఆంధ్ర యూనివర్సిటీలో ఉండేటప్పుడు రొటేషన్ అంటుంది, రొటేషన్. ఏమిటా రొటేషను, ప్రొఫెసర్లు అందరూ కూడా రొటేటింగ్ అనమాట, ఒకే ప్రొఫెసరు అన్నేళ్ళు ఉండడం కాదు. ఒక రొటేషన్ ప్రొసీజర్ కొంత మొదలుపెట్టా. ఏమిటిది రొటేషన్ అనుకున్నాం అంటే, ఆ కిందగా ఉన్నటువంటి ఆయన ప్రొఫెసర్ అవుతాడు, ఈ ప్రొఫెసర్ అయిన ఆయన రిటైర్ అయిపోతుంటారు, ఆ స్థానంలోనే మరొకరు వస్తూ ఉంటారు, చూస్తూ ఉంటాం. అంతేగాని ఎంత ముసలైపోయినా సరే, ఆయన 90 ఏళ్ళు అయినా సరే ఆయనే మొదలుకుంటుంటే ఆ పద్ధతి ఉండేది కాదు. ఆయనకు ఉండనిచ్చేవారు ఆయన ఆ యూనివర్సిటీలోనే, ఆ డిపార్ట్మెంట్లోనే ఎమిరేటస్ ప్రొఫెసర్ అనేసారు. అంటే బాగా నీకు అనుభవం ఉన్నవాడు వేయా, నువ్వు ఉండు, అందరికీ సలహాలు ఇయ్యే, కానీ ఆ కుర్చీలో కూర్చునేవాడు మరొకడు వస్తాడు అనేవాళ్ళు. ఇది మనకి ఆ కుర్చీని అంటుకుని కూర్చుంటూ ఉంటాం కదా అప్పుడప్పుడు, ఈ కుర్చీని అంటుకుని కూర్చుంటే ఇది నా పని అనుకోండి, అది నెమ్మదిగా తొలగించడం చేస్తుండే, దానిలో డిటాచ్మెంట్ అలవాటు అవుతుంది మైండ్కి. ఇది ఉన్ననాడు అనుభవిస్తాం, ఉండి అయిపోయిన తర్వాత ఇది వేరు. ఎలాగ ఉద్యోగాలు ఎలాగైతే వాళ్ళ పదవులను బట్టి వాళ్ళు నిర్ణయించి ఆ పదవి అయిన తర్వాత వేరే ఇంకొక ఆ పదవులకు మరొకరు వస్తున్నారు, చూస్తున్నాం మనం. ఇది ఎందుకు జరుగుతోంది అంటే, ఈ మనస్సుకి మనకు కావాలది. ఎందుకని, ఇది ఏదో మనమే చేస్తున్నాం, మన భుజాల మీదే ఉంది, మనం లేకపోతే ప్రపంచం అంతా తల్లడిల్లిపోతుంది అనుకో అవసరం లేదంటాడు కృష్ణుడు. ఇది దీనివల్ల మనకి ఏర్పడేది ఏమిటి, వీటన్నిటిలో కూడా, ఎందుకంటే ఇక కైంకర్యం అంతా కూడా మనకి కైంకర్యం చేస్తున్నాం.
మనం చేయకపోతే దేవుడికి ఇంకేమీ లేదండి. ఇంకా పాపం ఆయనకి పాపం ఆకలి కొట్టువాడు అక్కడ కూర్చున్నాడు. ఆయనకి మన వాళ్ళు అంటుంటారు, కృష్ణుట్ట ఎక్కడండి కుచేలుడు వెళ్ళాడు, ముక్కిపోయినటువంటి అటుకుల్ని పట్టుకుని వెళ్ళాడు. మాకు తెలుసు కదా, ముక్కిపోయిన మధ్య వస్తున్నాడు. ఎంతటి దీనాతి దీన అవస్థలోని కూడా మనం దానికి కూడా చేయబట్టాడండి కృష్ణుడు. అంత తిండి లేనివాడా ఎంత ఆశ్చర్యంగా ఉంటుంది. అంత తిండికి వాచిపోయినవాడా ఎన్నాళ్ళు ఆకలితో ఉన్నవాడు చూడండి. మనకి ఎప్పుడైనా 4-5 రోజులు మా బాబాయ్ అయితే ఎక్కడైనా టూర్లో వెళ్ళిపోతే, అమ్మ నీ అన్నం తిని ఎన్నాళ్ళైపోయింది, చేతి వంట తిని ఎన్నాళ్ళైపోయిందమ్మా, నాకు అమ్మకు ఆకలి వస్తుందమ్మా, నిన్నడుదున్నా పెట్టి మొన్నడుదున్నా పెట్టి అని అడుగుతుండేవాడు. నాకు ఎంత ఆశ్చర్యం, ఇంకా వంట అవ్వాలరా పెడదా వాళ్ళతో, నిన్నడుతున్నా పెట్టి మొన్నడుతున్నా పెట్టి అంటాడు. అంటే నేను చెప్పాను కాదు నాన్న, ఇది ఉంది అంటే ఏమిటిది, ఎంత ఆకలి వేసి ఎంత ఇదైపోయింది ఆ కృష్ణుడికి, ఆ ముక్కిపోయి అటుకలు తినాల్సి వచ్చిందా అంటారు మన వాళ్ళు. అంటే దానికి ఎంత బాగా చెప్తారంటే, ప్రేమాతిశయంతో ఇస్తున్నది దానిలో ఎటువంటి దోషము ఆయన చూడలేదు. దాన్ని చూసిందల్లా ఆ ప్రేమతో పట్టుకొచ్చాడు మా కృష్ణుడికి. నాకు ఇష్టమైనవి ఇవి, నా చిన్నతనంలో నా బాల్యంలో నేను వీటితోనే ఆ కృష్ణుడితో ఉన్నాను. అందుకని ఆ అటుకలనే పట్టుకొచ్చాడు. ఇప్పటికీ ఉత్తర భారతంలోని కాదు, అసలు మామూలు మనకి గుజరాత్లోని ఏ ఇంటికి వెళ్ళి చూసినా అటుకులు ఉంటాయి. ఓ మూల పరమాత్మ పెట్టే చోట మా ఇంట్లోనే ఉన్నాయనుకోండి, గుజరాతీ ఆవిడతో పరిచయం అయిన తర్వాతే పెట్టాం. ఎందుకనట, అది ఎప్పుడూ ఆ దేవుడికి ఆ అటుకులతో ఐశ్వర్యం ఇచ్చేసాడు కనుకట. అటుకులు పుచ్చుకున్నా ఐశ్వర్యం ఇచ్చేసాడు కింద, ఏమో మన ఇంట్లో కూడా ఉంచుకుంటే మనకే ఐశ్వర్యం ఇస్తాడని ఓ పక్కన పెట్టేసేస్తే అటుకులు ఉన్నాయని వచ్చి ఉంటాడు కదా ఆయన అంటారు మన వాళ్ళు. ఎంత ఆశ్చర్యం, ఇది ఒక ఆశ్చర్యకరమైనటువంటి భావన పరంపర, ఇది ఒక విశ్వాసం. ఆ అటుకుల కోసమే వస్తాడు ఆయన దానికి, అంటే ఏమో ఒకప్పుడు వచ్చాడు కదా ఆయన అని. అలాగ మనకి కొన్ని కొన్ని విషయాలన్నీ కూడా దాచి ఆ పరమాత్మ గురించి భావించుకోవడం. అటుకులు మనం ఏం చేస్తాయంటే మన మనస్సులోని ఎప్పుడో ఒకప్పుడు కృష్ణుడు వస్తాడు అని ఎదురు చూస్తుంది మనస్సు. ఇది కావాలి. మనస్సు ఏం చేస్తుంది, అటుకులు ఉన్నాయని మన మనస్సులో ఉంది కదా, ఉండగానే కృష్ణుడు వస్తాడని మనకి విషయం తెలుసు కదా. ఈ మనస్సు తాలూకు మిరకల్ మనకి గొప్ప శక్తి మనస్సుకు ఉందంటారు మన వాళ్ళు. అందుకని ఎప్పుడో ఒకప్పుడు వస్తాడని ఎదురు చూస్తుంటుంది. ఎత్ ధ్యాయతి తద్భవతి అన్నారు మన వాళ్ళు సైకలాజికల్ లోట. దేనినైతే నువ్వు ధ్యానిస్తున్నావో అది అవుతుందిటండి. ఒకరోజు వచ్చి కూర్చుంటాడు అంతే ఆయన. ఏ రూపంలో వస్తాడో ఎలా తింటాడో అటుకుల్ని ఎవరినే కాదు, మనకి అవసరం లేదు. ఇది మనకి నిశ్చయముగా చెబుతున్నాను. ఎందుకో తెలుసా, మనకు అటువంటి విశ్వాసం ఏర్పడాలి. కానీ ఆ విశ్వాసం లేకపోతే ఎందుకు లేదు. అనన్యా చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్య అభియుక్తానాం యోగక్షేమం వహామ్యహం అన్నాడా. ఈ మాట అక్షర సత్యమైపోయింది ఒక భక్తుడి దగ్గరట. అక్షర సత్యం అంటాం ఏమిటది, యోగక్షేమం వహామ్యహం అన్నాడు కదా. యోగము అంటే కొత్తది, క్షేమము ఉన్నదాన్ని రక్షించడం, ఉన్నతను దాన్ని రక్షించడం, యోగాన్ని కొత్తవి దాన్ని కల్పించడం, ఇవన్నీ కూడా వహామ్యహం. మామూలుగా దదామ్యహం అనలేదండి, ఇస్తాను అనలేదు, నేను వహామి ఆ బాధ్యత నా భుజమే పెట్టుకుంటాను, ఇంకా మీరు వదిలేయండి అన్నాడు. ఎంత నిక్కచ్చిగా ఎంత చక్కగా చెప్పాడు. దాన్ని ఒక భక్తుడు అక్షరాలక్షరాలు నమ్మాడు. ఆయన నమ్మి ఆయన ఒక ఉపాధ్యాయ వృత్తివాడు, ఉపాధ్యాయ వృత్తి చేసుకుంటున్నాడు. జీవనోపాధితో వచ్చినటువంటి దాంతో భార్య పిల్లలను పోషించుకుంటున్నాడు. ఈ భగవద్గీత ఎందు పరిపూర్తి విశ్వాసంతో అనునిత్యము తాను పఠించడం అందరికీ కూడా అందించడం ఇది చేస్తూనే వస్తున్నాడు. కానీ ఇక్కడ విచిత్రం ఏమిటవుతుంది తెలుసా, ఎంత మనకు నువ్వు విశ్వసించావు అనేటువంటిది కూడా ప్రశ్న ఉంటుందిట. అందుకని ఇలాగ విశ్వసిస్తున్నట్ట జీవితం గడుపుతోందిట. కానీ రోజు రోజుకి కూడా ఆయన భగవత్ తత్వంలో వెళ్ళిపోయాడు. ప్రాపంచిక విషయాల్లో తక్కువ దూరదృష్టితో ఉద్యోగంలో వచ్చేటటువంటి ఆ కాస్త ధనంతోనే పిల్లలు పెద్దవాడు అవుతున్నారు, రిక్వైర్మెంట్స్ ఎక్కువ అవుతూ ఉంటాయి, ఇంకా కాలేజీలకు వెళితే ఫీజులు ఎక్కువ అవుతుంటాయి. ఇవన్నీ వచ్చరికి ఆ తల్లి భార్య మనకి తినడానికి కూడా మనకి కష్టం అవుతోంది, మీరు ఇంకేదైనా విధానంగా ధన సంపాదన చూసుకోవాలి, సరిపోవడం లేదు అంటుందన్నమాట. అంటే మనకి ఎందుకలాగా ఇది ఇచ్చాడు చేస్తున్నాను యోగక్షేమం వహామ్యహం అన్నాడు కృష్ణుడు. దాని మీద నమ్మకం పెట్టుకో అంటాడు, భార్య కూడా చెప్పేస్తాడు. మనకి నా చూసేవాడు ఆయన, ఇచ్చేది ఆయన, ఏ క్షణం ఏది ఇవ్వాలి చూసుకుంటాడు, మనకెందుకులే అంటాడు అని అలాగనుకుంటూ ఉంటే
చిట్ట చివరికి ఎంతటి స్థితి ఏర్పడిందంటే పస్తులు ఉండవలసి వచ్చింది భార్యాభర్తలిద్దరూ. వాళ్ళిద్దరూ ఎలా పస్తులు ఉన్నా సరే పిల్లలకి ఎలాగో పెట్టుకుంటూ గడుపుతోంది ఆ తల్లి. పిల్లలకి కూడా పెట్టడానికి పస్తులు పెట్టాల్సి వచ్చిన సమయ స్థితి అయిపోయింది. అప్పుడు భార్య అంటుంది, తల్లి కదా ఆవిడ, నేను పస్తున్నా, మీకు పస్తు పెట్టినా, ఎట్లాగో సర్ది చెప్పుకున్నాను. పిల్లలకు కూడా చివరికి ఏదైనా అడిగితే లేదురా అని చెప్పాల్సిన పరిస్థితి ఏర్పడుతోంది, దీనికి ఏమి చేయాలి అనేసరికి ఒక్కసారిగా అతను ఏం చేస్తాడు, ఆ కృష్ణ పరమాత్మను మనసులో ధ్యానించుకుంటాడు. నీ యోగక్షేమం వహామ్యహం అన్నావు కదయ్యా, నేను ఇలా ఇటువంటివన్నీ నిందలు వినాల్సి వస్తోందని నీ గురించి, ఏమిటిది నీ మాట పోగొట్టుకున్నావా అని ఆ ఒక ఎర్ర టీచర్ కదండి, ఆయన ఉపాధ్యాయుడు కదా, అందరి తప్పులు దిద్దేవాడు కదా, ఒక ఎర్ర కలం పట్టుకున్నట్ట, పట్టుకున్న యోగక్షేమం వహామ్యహం అని కొట్టేసేట ఎర్ర తిరతావు కొట్టేసాడు. ఎందుకని నీకెందుకయ్యా, నేను నమ్ముకున్నానో, నీకు విశ్వాసము, నువ్వు నన్ను ఏం చేయలే. ఎప్పుడైతే ఇక్కడ ఇలా కొట్టాడో గీత ఇలా పడిందో మానస అంటే భావన, వెంటనే కృష్ణుడికి మనసులో మెదిలింది, అయ్యో ఈ భక్తుడు నన్ను పిలుస్తున్నాడే, నేను వెళ్ళలేకపోయానే, మాట తప్పిపోయానే, ఇది ఎంత ప్రమాదమైంది అని చెప్పి పరుగు పరుగున వస్తాడట. ఏమిటి ఆయనకు కావాల్సిన రిక్వైర్మెంట్, జీవనోపాధి కావాలి, అన్నధాన్యాలు కావాలి. వెంటనే ఒక బండి వేసేసుకొని వచ్చేస్తాడట, బండి మీద తీసుకుని వచ్చేస్తాడు. వచ్చేసేసి తలుపు కొట్టి మరి అతను ఏం చేస్తాడు, ఎప్పుడైతే ఎర్ర తిరాతో కొట్టేసి ఆ పుస్తకం మీద తల పెట్టుకుని పడిపోతాడు, సొమ్మసల్లిపోతాడు ఆయన. భార్య ఆకలితో ఉన్నా సరే ఆ పిల్లల కోసం అటు ఇటు ఏదో ఒక చెయ్యాలని తపన పడుతోంది, కానీ ఏమీ దొరకడం లేదు ఆవిడకి. అటు ఇటు తిరుగుతూ తలుపు తప్పుడు అవుతుంది, తలుపు తీస్తుంది. ఒక ధనధాన్యాలు నిండిపోయి ఉంటాయి ఇంటి నిండా, ఒక వేగంలతో తెచ్చేసినట్టుగా ఇచ్చేస్తున్నాడు ఆ కృష్ణ పరమాత్మ. ఆవిడ ఆశ్చర్యపోతుంది, ఎవరు బాబు మీరు, అంటే మీ ఆయన స్నేహితుడిని. అలాగా, మీ పేరేమిటి బాబు? నా పేరు గోపాలుడు అన్నాడు. ఆయనే కదా అందరిని రక్షించేవాడు, పాలించేవాడు, నా పేరు గోపాలుడు అన్నాడు. అంటే అలాగా అయితే మా దేవుడి ఇలా మాట్లాడుతున్నట్ట ఆయనతో, ఎంత సంతోషం బాబు, ఎంత శ్రమ తీసుకుని వచ్చావు ఇది అంటే, నా మాట్లాడుతుంటే నాలుక మీద ఎర్రచారం ఉందేమిటి అంటాడు. అంటుంది ఆవిడ, అడుగుతుంది, నాలుక చీరిపోయింది, ఆయనకి నాలుకకి రక్తం వస్తుంది, ఎందుకని పరమాత్మను ఏమే చేసే ప్రతి దానికి కూడా పరమాత్మ రిఫ్లెక్ట్ అవుతాడని చెప్పడానికి మనకి ఇది ఉదాహరణకి, భక్తికి చెప్తున్నారు ఇది. ఆ నాలుక మీద చారబడుతుంది, ఏమిటిది నాలుక మీద ఇలాగ ఎర్ర రక్తపచారా అంటుంది. అంటే అదే నేను ఈ మిత్రుడికి మాట ఇచ్చి ఆ మాట నిలబెట్టుకోలేకపోయాను, అందుకు నా నాలుక చిరిగిపోయింది అన్నాడు అనుకుందన్నమాట. అంతే, అసలు అలా అంటూ మాట్లాడుతున్నాడు, ఇంకా ఎక్కువ మనకు వద్దు అని చెప్పేసేసి ఇచ్చేసేసి మా మిత్రుడికి నేను వచ్చానని చెప్పండి అని చెప్పి వెళ్ళిపోతాడు. మిత్రుని కలవను కూడా కలవడు, విచిత్రం చూడండి. భర్త సేవ చేస్తున్న ఆవిడకి కృష్ణ పరమాత్మ దర్శనమైంది, అనునిత్యము ఆయనే నమ్ముకుంటూ ఆయనే దర్శనం అవ్వాలా, ఆయన మీద విశ్వాసం పెట్టుకుంది. విచిత్రం ఎవరికి దర్శనం ఇస్తాడు అనేది ఆయన ఇష్టం, కృష్ణుడి ఇష్టం. వచ్చాడు, వెళ్ళిపోయాడు, కానీ ఆవిడకి కృష్ణుడు అని తెలియని కూడా తెలియకపోయినా సరే ఆమె ఆనందంగా పంచభక్తి పరమాణాలు ఇచ్చి పట్టుబట్టలు కట్టుకుని ఆయన భర్తను లేపుతుంది. ఏమిటి నా సమస్యలు పోయారండి, ఇదిగో ప్రసాదం చేశాను, ఇక్కడి నుంచి వచ్చింది అని అడుగుతాడు. ఎందుకంటే ఆయన వెళ్ళమంటే వెళ్ళలేదు కదా, అక్కడే ఉన్నాడు కదా, ఏదో ఇస్తాడు కృష్ణుడు తిందాం అనుకున్నాడు కదా, కృష్ణుడు ఏది ఇస్తే దాంతో సర్దుకో అన్నాడు కదా. ఇది వచ్చేటప్పటికి మీ స్నేహితులేనండి పట్టుకొచ్చి ఇచ్చాడు, అదిగో ఇవన్నీ ఉన్నాయి, గదులన్నీ నిండిపోయి చూడండి సామాన్లతో అని పిల్లలు ఇంకా పరమానందంగా ఒక్కొక్కటి తీసుకుని వాళ్ళకి కావాల్సినవన్నీ చూసుకుంటున్నారు. ఒక తిరుబండారాలే కాదు, ఇంటికి కావాల్సిన మొత్తం సామాన్ అంతా పట్టుకొచ్చి ఇచ్చేశారు అన్నారు. అది ఏమిటి నా స్నేహితుడు అంటున్నావా, ఎవరాయన పేరు? గోపాలుడు అండి అన్నారు. అలాగా ఒక్కసారి మనసులో ఒక బల్బు వెలిగినట్టు అయింది ఆయనకి. గోపాలుడా, మనకి ఆ కృష్ణ పరమాత్మకే కదా ఆ పేరు, అయినే ఏమన్నా ఏమంటే ఏమేమున్నాడు అని అడుగుతున్నాడు. అప్పుట ఏమండి మీ స్నేహితుడికి అన్నీ మా స్నేహితుడికి తీసుకోవాలి, అది నాలుగు మాత్రం చిరిగిపోయిందండి అని చెప్తుంది అన్నమాట. నాలుగు చిరిగిపోయి మాట్లాడుతుంటే ఎర్రగా ఉంది ఏమిటని అడిగితే నాలుగు చిరిగిపోయి నా స్నేహితుడికి మాట ఇచ్చి నేను మాట నిలుపుకోలేకపోయాను. ఒక్కసారి అదిలిపోయాట ఈ స్నేహితుడు, అమ్మ నేను ఇక్కడ రాసిన ఎర్రసిరాతో రాసిన గీత ఆ కృష్ణ పరమాత్మ నాలుకకి చేరుకుంది, అయ్యయ్యో
ఎంతటి అపచారం చేశాను నేను, ఇంతసేపు విశ్వాసం ఉంచుకుని కూడా ఈ కాస్త ఆ కృష్ణుడు ఇంత కష్టం కలిగించానా అనుకున్నాడు. తల్లి పిల్లలకి ఎలాగైతే ఏదైనా తన వల్ల కష్టం కలిగితే ఎలా బాధపడుతుందో అంతటి ప్రేమాశయంతో ఆయన బాధపడ్డాడంటారు. అప్పుడు అనుకుంటాడు, ఎవరో తెలుసా, నేను నమ్మినటువంటి నా కృష్ణపరం, నా కృష్ణుడు, నా గోపాలుడు, యోగక్షేమం వహామ్యహమ్మ నమ్మేనే నమ్మడి చిట్ట చివరి దాకా ఆకర్షణ దాకా నమ్మలేకపోయి ఆయన మీద ఆ భాండం వేసేసాను, అయ్యో అనుకున్నాను అనుకుంటా. ఇది మనకు కావాల్సిందే. కొంతవరకు ఆఖరి క్షణం వరకు మనం ఓపుకుని ఇంకా ఓపిక ఉండదు మనకి. ఆ పరమాత్మ ఏవో నిందలు వేస్తూ ఉంటాం మనం. ఆ పరమాత్మ అన్నీ సహిస్తాడు, సహించి మనే అనుగ్రహించాలని రక్షించాలని మనం చూస్తాడు. ఇది మనకి అందరికీ కూడా పరిపూర్తైనటువంటి విశ్వాసం కలగడం కోసం చెప్పినటువంటి కథ. ఇది ఒక ఉత్తర భారతదేశీయురాల దగ్గరికి మేము విన్నాం. ఆ తల్లి ఎంత, ఇది కలకత్తా నగరంలో ఉన్నప్పుడు ఆవిడ చెప్పేది, ఈ భగవద్గీత చదువుతున్నారే ఇంత భక్తిభావంతో ఎవరైనా చదువుతున్నారా, చదివితే ఇంత చక్కగా పనిచేస్తుందమ్మా అనేవారు. భగవద్గీత మనము పారాయణ చేస్తున్నాం, మన పారాయణ చేసేటప్పుడు ఇటువంటి భావం మనలో ఏ ఒక్కదానైనా కలిగితే ఆ కృష్ణ పరమాత్మ మన ఎదురుగా సాక్షాత్కరిస్తాడు. ఇది మనకు కావాలి. జయ శ్రీమన్నారాయణ. ఇక ఇక్కడి నుంచి మనం సకల గుణాలని కూడా అనుభవ యోగ్యములైన ఇక్కడ శేషత్వం అనే గుణమునందే ముఖ్య దృష్టి ఉంచుకోవాలి, గ్రహించాలని. ఎందుకు అంటే ఇక్కడ చెప్పబడే కైంకర్యానికి మిక్కిలి అంతరంగంగా ఉండే సంబంధం శేషత్వమే అవుతుంది. అంటే కైంకర్యానికి అంతరంగంగా దీనికి చూడండి, అంటే కైంకర్యంలో ఒక కైంకర్యం చేయాలి అంటే ఒక సంబంధం ఏర్పడితే పితాపుత్ర సంబంధం అని, భార్యాభర్త సంబంధం అని, ఎన్నో రకాల సంబంధాలు. ఈ సంబంధం వల్ల మరింత పటిష్టం అవుతుంది పరమాత్మకి మనకి. అందుకే నవవిధ సంబంధం మనకి నవరాత్రుల్లో కూడా చెప్తుంటారు. నవ అనగానే తొమ్మిది అని ఒక అర్థం, నవ అంటే కొత్తది అని. ఈ నవవిధ సంబంధాలతో మనకి పరమాత్మకి దగ్గర చేరేటటువంటి అవకాశం ఉంది అని చెప్తారన్నమాట. శేషత్వత్తులే నోకు అనేసారన్నమాట. ఇక నారాయణాయ అని ఆయా అనే అయా అనే పదానికి చతుర్థి కైంకర్య ప్రార్థన చూపిస్తూ ఉంటే శేషత్వ కార్యమైనటువంటి ఉపాయ పరిగ్రహానికి అనంతరం ప్రాప్తమైనటువంటి అంటే ఉపాయం తెలిసింది. ఇప్పుడు మరి ఇంకా ఈ చతుర్థి విభక్తి ఏం చేస్తుందండి అంటే కైంకర్యాన్ని ప్రకాశింపజేస్తోంది అనడానికి, అంటే ఆ కైంకర్యాన్ని మనకి ఆయన కొరకే ఎలా అయితే ఉకారం ఉంటుందో ఊ అనే పదం ఉపనిషత్తుల్లో ఏవా ఆయన కొరకే. ఎందుకని మనకి ఏముండో మనకి తల్లి గోదాదేవి కూడా ఉనక్కే నామాల్ శైవోం అంటుంది. ఉనక్కే అనే స్థితిని తప్పి నీకే తృప్తికరమైన దాస్యం చెయ్యాలి. ఏదో నాకు కొంచెం నీకు కొంచెం అనడం లేదు, సొంత లాభం కొంతవరకు అంటుంటారు మన వాళ్ళు. అది చేస్తే మనకేం వస్తుంది లాభం అని ఆలోచిస్తుంటామే. ఇక్కడ తల్లి వివరంగా అందించింది అన్నమాట మనకి. ఇది నమస్సు అనే నమః అనే పదంలో అర్థం చెప్పుకున్నప్పుడు వస్తుంది, కానీ ఉనక్కే నామా చేయబోమ నీకే తృప్తికరమైన దాస్యాన్ని మేము చెయ్యాలి అని చెప్తే మరి తనకే ఆకలే నెక్కుళ్ళు మీదే అని నమ్మాళ్ళు వారు ఆలోచిస్తారన్నమాట. అంటే శేషికయ్యే ప్రీతిగా కైంకర్యం చెయ్యాలి అని, శేషి కోసమే అంటే పరమాత్మ కోసమే చెయ్యాలి, పరమాత్మనే భావించుకొని. ఆ పరమాత్మ ఏదో మనకిస్తాడు కదా, మన ఏదో అనుగ్రహిస్తాడు కదా అనేటటువంటి కాదు కాదు. ఆయన ముఖోల్లాసము ఇదే మనకి పరమా అవధి అవ్వాలన్నమాట. అది దీనిలో చెప్తున్నారన్నమాట. శేషత్వత్తులకు ప్రాప్త్య విషయత్తులు కైంకర్యమితే రచిప్పదు, ఇంత చతుర్థి కైంకర్యత్తే ప్రకాశి విక్కిరతు అని ఇక్కడ వరకు చెప్తే కైంకర్యంధాన్ కైంకర్యంధాన్ నిత్యం అంటున్నారు. అంటే ఏమిటి, శేషముగా ఉండడం చేత ఆత్మకు స్వరూపం అవ్వడం చేతను ఆ శేషత్వం కైంకర్యం లేనప్పుడు జీవించదు కనుక కైంకర్య ఆత్మకు నిత్యముగా ఉంటుంది. ఇది చూసారా, కైంకర్యం అనేటువంటి ఆత్మ యొక్క లక్షణం. అంటే ఆత్మకు నిత్యము కైంకర్యం చేస్తూనే ఉండాలి. కైంకర్యం చేయకపోతే పరమాత్మ ఏమిటి జరుగుతుందండి, ఆత్మ నశిస్తుంది అని చెప్పేశారు మేడం. మరి నిత్యమై ఉండినట్లయితే ప్రార్థించాలా, మరి ఎప్పుడూ కూడా అది తత్వం కదండి. స్వామిత్వం దాసత్వం అనేటటువంటి దాని యొక్క తత్వంతో అంటున్నాం, దాసిత్వం దాసత్వం అంటే దాని యొక్క స్వభావము.
ఇంక మళ్ళీ స్వభావం అయినప్పుడు కర్తవ్యం అంటుండా చేయవలసింది, మళ్ళీ చెప్పాలండి చేయాల్సిన పని చెప్తుండాలా? కైంకర్ అనేటువంటిది ఒక ప్రశ్న వస్తుంది అన్నమాట. అంటే శేషి అయిన సర్వేశ్వరుని తన యొక్క వృత్తి విశేషాల చేత ప్రీతిరూపమైన అతిశయాన్ని కలగజేయడం, శేషభూతైన వారికి తన స్వరూప లాభంగాను ఆ సర్వేశ్వర ముఖోల్లాసంగాను కారణమై ఉండడం చేత ప్రాప్యముగా ఉంటుంది కనుక కైంకర్యము. ఎందుకని? పరమాత్మకేమో ముఖోల్లాసం కలుగుతుంది, మరి శేషికి శేషభూతైన వాడికి వాడి స్వరూప స్వభావం యొక్క లాభం అవుతుంది. ఎందుకని? ఆ స్వరూపమేమిటి? దాసత్వం. ఆ దాసత్వానికి తగినటువంటి విధానముగా ఉండగలుగుతున్న లాభమే ఈ దాస్యము అనే పది, అదే కైంకర్యము అన్నామన్నమాట. ఇంతవరకు మనం ఏం చెప్పుకున్నాం? శ్రీమన్నారాయణ చరణ శరణం ప్రపద్యే శ్రీమతే నారాయణాయ. అక్కడితో అయిపోయిందా మంత్రం? అయిపోయిందా అవ్వలేదా అమ్మా? అమ్మా ఉందా? గుర్తుందా? గుర్తుందా? ఇక శ్రీమన్నారాయణ చరణ శరణం ప్రపద్యే శ్రీమతే నారాయణాయ అని ఆపడం లేదు మనం. అదే మనం తిరుమంత్రంలో వెళ్ళేసరికి ఓం నమో, ఆ నమ పదం ముందే వచ్చేసింది కనుక నారాయణాయతో ఆపేస్తున్నాం. ఆ నమ పదం మనకి ఓం ప్రణమం పక్కనే వచ్చింది కనుక, కానీ ఇందులోని నమ పదం మనకి లేకపోతే మన శరణాగతి చేసిన విధానం రాదు కనుక నమ పదం మనకి చాలా గొప్ప. అయితే అక్కడ వచ్చింది కదండి నమ పదం, మళ్ళీ ఇక్కడ వస్తే అదే మళ్ళీ రిపిటేషన్ అయింది కదా అనుకుంటారు, అది కాదు అని తెలియజేస్తారు. అది నమ పదం. ఈ నమ పదాన్ని మనం రేపటి రోజు తెలుసుకునే ప్రయత్నం చేద్దాం. ఇంతవరకు మీకు అందించిన దీనినే మళ్ళీ మరొకసారి అందిస్తాను. ఇందులోని ద్వయమంత్రంలో నిన్న ఎన్నో విషయాలు తెలుసుకున్నాం. ఈ ద్వయమంత్రంలో తెలుసుకున్నప్పుడు ఏ అంటే ద్వయమంత్రంలోని నిన్న కొన్ని గుణాలు తెలుసుకున్నా. ఏమిటయ్యి? వాత్సల్య సాగరమని, స్వామిత్వమని, సౌశీల్యమని, సౌలభ్యమని, సుగమత్వమని, సర్వజ్ఞత్వం, సర్వశక్తిత్వం, ఆప్తకామత్వం, సర్వశేషిత్వం, కారణత్వం, ఇవన్నీ ఫలదాయకత్వం అని కొన్ని మనం ఇది తెలుసుకున్నాం. ఇది తెలుసుకున్న తర్వాత మనకి ఆర్తః జిజ్ఞాసు అర్థాది జ్ఞాని అనేటువంటి వాళ్ళు ఆర్తుడు దృప్తుడు, దృప్తుడు ఆర్తుడు. నిన్న గుర్తుందా మీకు ఆ రెండు మాటలు? దృప్తుడు ఎవరు ఎవరిని ఆర్తుడు అంటారు, ఎవరిని దృప్ అమ్మో కరెక్ట్గా చెప్పారమ్మా, కరెక్ట్గా చెప్పారు బాబు, చాలా చక్కగా అర్థమైంది మీకు. కరెక్ట్, అంతే కరెక్ట్గా చెప్పారు, చాలా చక్కగా చెప్పారు. ఇది మనకి ఆర్తులు దృప్తులు అని చెప్పుకున్నాం కదా ఇద్దరి గురించి. ఇక మనకేం కావాలి? ఇక అక్కడి నుంచే మనం ముందుకు వస్తున్నాం, ఇంకా ముందుకు వెళుతున్నాం. ఈ ముందుకు వచ్చినప్పుడు ద్వయమంత్రంలోని శ్రీమతే నారాయణాయనమ, ఇంతవరకు శ్రీమన్నారాయణ చరణ శరణం ప్రపద్యే వరకు అంతవరకు చెప్పుకున్నాం. ఇందులో మరొక వివరణ మరొకసారి, ఇది మనకి మనవాళ్ళ మహాములని వారి యొక్క ఎవరైనా సౌమ్యజామాతృముని అనేవారు దీనికి వివరణ రాశారు. ఇది ఈ ద్వయమంత్రంలో శ్రీమతే నారాయణాయనమ రెండవ వాక్యం అర్థాన్ని చెప్తూ ఇక్కడ కూడా నారాయణకు అన్వయించినటువంటి అన్వయిస్తూనే ఉంది. శ్రీమత్ అనే శబ్దం చెప్పుకున్నాం, లక్ష్మీదేవితో నిత్యయోగం కలవాడని చెప్పుకున్నాం, సర్వాతిశయిత సంపద అని చెప్పుకుంటూ దీనిలోనే ఆమె యొక్క దివ్య ఆకారానికి చెందినటువంటి సౌందర్య సౌకుమార్యాది సౌగంధాది గుణాలన్నీ కూడా ఆమె యొక్క దివ్య ఆత్మస్వరూపానికి చెందిన దయా వాత్సల్య సౌశీల్యాది గుణములు అన్నీ కూడా ఇవి కొంచెమే కా సమృద్ధిగా లెక్కకు మించినన్నున్నాయి అని చెబుతూ మరి ఇతరుల్లో కూడా ఉన్న గుణముల వంటి కావివి సర్వ అతిశయమైనటువంటి గుణములు అని చెప్పి అందరి గుణాల కంటే కూడా మిక్కిలి అతిశయించిన గుణములు అని చెబుతూ మనకి లక్ష్మీదేవిని ఇందాకే మన లక్ష్మీ గద్యలో ఎన్నో వినుక్కున్నాం మనం. ఆమెతో కలిసి శేషపర్యంక మీద వేంచేసి ఉన్నవాడు స్వామి. మన తల్లి సుమ గారు ఎప్పుడు పాట పాడుతూ ఉంటారు శేషపంక శేషతాల్పు మీద అని కోటి దండాలని.
అలా శ్రీమతే అనే పదంలోని దేవదేవం జగత్పతిం భవంతం అంటారు. ఈ దేవదేవం జగత్పతిం భవంతం అంటే నారాయణ శబ్దమే ఇక చెప్పబడింది. అనంత గరుడ విశ్వక్సేన దైత్య ముక్త పురుషులతో కోట్ల గొలది ఉన్నటువంటి ఆయన సేవిస్తారు అని చెప్పడంలో ఉభయ విభూతులకి కూడా నాయకుడు అనడం చేత వారందరూ కూడా ఆ స్వామికి సేవించబడుతున్నటువంటి ఆ స్వామి యొక్క స్వరూప రూప గుణాలన్నీ కూడా ఉండబడిన వల్ల ఆయన ఆనంద పరిపూర్ణుడు, సర్వ అధిక స్వామి, సర్వాధికుడు కనుక ఆయన యొక్క సేవ కూడా నాకు అతి భోగ్యమై ఆనందప్రదమైంది అని తెలియబడుతోంది కదా. సహజంగా ఆయన సర్వాధిక శేషి కనుక ఆయనకి నేను కూడా నిత్యముక్తాదుల్లాగే సహజ శేషభూతుని కనుక నా స్వరూపాన్ని తగిన సేవ నాకు తగింది, అందుకని మహదానంద రూపం నాకు బాగుంది అని చేస్తున్నాను అంటున్నారు. ఇది చూడండి జాగ్రత్తగా అంటే ఏమిటిది, ఆయనకి ఎలా ఉంటున్నాము, ఆ సర్వాధిక స్వామి అయిన ఆయనకి సేవ చేయడం అనేటటువంటి ఆనందం. ఇప్పుడు చూడండి మినిస్టర్లు పెద్ద పెద్ద పదవులు ఉన్న వాళ్ళకి నాకు ఫలానా వాళ్ళు తెలుసండి అని గొప్పగా చెప్తూ ఉంటారు చాలామంది, లేదా ఇంకా ఫోటోలు కూడా చూపిస్తూ ఉండడం వింటూ ఉండేవాళ్ళం మా చిన్నప్పుడు. అంటే ఏమిటిది, వాళ్ళ అంత తాలు సర్వాధికుడు సర్వ గొప్ప అంటే అధికుడైనటువంటి వాళ్ళతో మాకు పరిచయం ఉంది, మేము వారికి సేవ చేస్తున్నాం అన్నట్టుగా. మరి అటువంటిది నియమితమా కాదా, అంటే అది సరియైనదా కాదా, అంటే దానివల్ల నువ్వు లాభం పొందుతున్నావా లేదా అంటారు మన పెద్దవాళ్ళ ప్రశ్న. నువ్వు పరమాత్మకి చేసే సేవ వల్ల నువ్వు కూడా కొంత లాభం పొందుతున్నావా, అయితే సరైన సేవ కాదని చెప్పారు. నీ మనస్సులో ఏదో లాభం పొందుతున్నాననేటువంటి భావనే ఉండకూడదట. సేవకుడికి తనకేది లాభం కోసం చేయడు, చేసేదల్లా యజమాని ఏది ఆజ్ఞాపించాడు చేయాల్సింది, కర్తవ్యంగా చేసి చేయడమే. దానిలో తన ఏదో చేస్తున్నాననేటువంటిది ఏది మనకు ఉండడం కాదు అంటారన్నమాట. కనుక ఆయన స్వభావం మనకు తెలుసుకోగలుగుతూ ఆయన అంటే స్వార్థరహిత సేవే, స్వార్థం అనేటువంటి ఇక్కడ పేరు కూడా ఉండకూడదు, ఇక్కడ మనకి నారాయణాయ అని చెప్పేటటువంటి దానిలో మనకు మాట వస్తుందన్నమాట. అయితే పరార్థమే చెయ్యని స్వరూపం కూడా మనకి పరమాత్మ కోసమే, అది పరార్థమే. ఈ స్వరూపంగా ఈ సేవ మనకు ఉండేది ఏమిటి, మనకేమిటి స్వరూపం అంటే సేవ, ఇదేమిటిది దాసత్వం. ఈ దాసత్వం మన స్వరూపం అయితే ఇది పరార్థంగా ఉండాలి. ఎలా పరార్థంగా ఉండాలి అంటే ఆ దాసత్వం చేయడం వల్ల మనకేదో ఆనందం కలగదు. చాలామంది ఏమంటారు, నాకు ఈ పని చేస్తే ఆనందంగా ఉందండి అంటారు, ఏదో నాకు ప్రవచనాలు చెప్తే నాకు నిజ జీవితంలో ఆనందం కలుగుతుంది అనుకున్నాం అనుకోండి, అలా అనుకునేది దాసురాలు కొన్నాళ్ళు తెలియక నాకు నిత్యము పరాయణ చేసుకుంటూ ఉంటే టైం అలాగా ఏదో నిమిషం ఇవ్వని శ్యామి దివసాన్ అంటారు భక్తులు, అంటే రోజులని నిమిషాల్లో గడిపేస్తున్నాం అని నాకు ఎంతో ఆనందం కలిగిస్తోంది మనస్సుకి అనుకునేదాన్ని ఆ స్థాయి దాటేసేసి నా ఆనందమా, అది కూడా స్వార్థపూరితం అవుతుంది కదా, నా అని వస్తుంది కదా, మరి ఆ నా అనేది ఉండకుండా అంతా కూడా పరార్థంగా పరమాత్మకే ఆయన ముఖోల్లాసానికే చేయగలగడమే. అయితే మనం అన్నం తింటున్నాం, మరి బట్టా కడుతున్నాం, వజ్రాలు వైఢూర్యాలు విలువైనవి అన్నీ పెట్టుకుంటున్నాం తిరుగుతున్నాం, కానీ ఇది నా కోసం చేస్తున్నాను అనుకుంటే అది మనం తప్పు చేసినట్టే. అది పరమాత్మకే అలంకరింపజేస్తున్నాం, పరమాత్మ ముఖోల్లాసానికి ఆనందానికి ఆయనకి అందిస్తున్నాం, అది ఈ చెరువులలో అణువణువు ఆయనే నిండి ఉన్నాడు అనేటటువంటి హనుమత్స్వామి యొక్క భక్తి అటువంటిది అంటారు. అంటే ఏమిటి, శరీరంలో ఏదో ఒక భాగంలో ఆయన ఏమోలో కూర్చున్నాడు, ఎక్కడో హృదయంలో ఎక్కడో అంత నిహితం గుహాయ అంటుంది ఉపనిషత్తు, ఇక గుహలో కూర్చుని ఉన్నట్టు ఆ గుహలో నుంచి బయటకు రాడు ఆయన అనుకున్నాం అనుకోండి, ఆయన కనిపించేది ఎప్పుడు మనకి అయ్యేది ఎప్పుడు, అలా కాదట. మనకు ఎలా అనుకోమారు, రోమ్ రోమమే రామ హయ అనేసాడు మన హనుమస్వామి, ఆయన మనకు ఉదాహరణ ఇక్కడ. రోమ్ రోమమే రామ హయ అనేది ఏంటి అర్థం ఏమిటి అంటే శరీరంలో ఏమూలో అసలు రామనామం రామ శబ్దం లేని రోమం లేదు నాకు అనేసాడు, అంటే అంత ఆనమయం నిండిపోయింది, ఆ పరమాత్మ నింపేసేసుకున్నాడు, నింపేసేసుకున్నాక నాకు రోమ్ రోమే రామహే ఆనందహే అనలేదు, అది నా రామయ్య,
నా రామయ్యకి నేను చేసే సేవ నాకు ఇంతగా, నాకు ఈ రామనామాన్ని నేను పొందడం వల్ల నా రూపమే రాముడైపోయాడు అన్నాడు. ఇది మనకి రాగలగాలి, ఇది మనకి చెప్తా అన్నమాట. అలాగే మనకు చెప్తూ లక్ష్మీదేవి ఆనందం స్వామికి పట్టమహిషి కనుక భగవత్ సంశ్లేషించే సంభవించింది అది. కానీ ముక్త పురుషుడికి ఆనందం సర్వ జగద్రూప భగవద్ అనుభవం కాబట్టి దానికంటే కూడా భిన్నమైంది. ఇటువంటి ఆనందం నాకు లభించాలని కోరుకోవడం ద్వయమంత్రంలో రెండవ వాక్యం అయితే, మరి ఆనందాన్ని కోరుకోవచ్చా, ఇది మళ్ళీ రెండవది. అంటే ముక్త పురుషుల ఏ ఆనందాన్ని అయితే మనకు స్థాయి ఒక్కొక్క మెట్టు ఎక్కిస్తున్నారు, ఆ మెట్టు దాటిగానే అది కూడా కాదు, దానిపైకి వస్తున్నావు నువ్వు, అది కూడా మర్చిపో అన్నట్టుగా చెప్తున్నారు. దానిని అది ఇక్కడికి ఈ మెట్టు ఎక్కించడానికి సహాయమైంది, అంతేగాని దాని మీదే వెనక్కి తిరిగి ఆలోచించుకుంటూ అదే ఉండకపోకు అంటారు. ఈ రెండవ మెట్టు మీదకి వచ్చేసాక మొదటి మెట్టు మీద ఉన్న దాని విషయం కన్నా ఒక ఎత్తు ఎదిగేసాం మనం. ఆ ఎత్తు ఎదిగినప్పుడు మనస్సులోని అంటే మానవుడు ఫిజికల్గా మెట్లు ఎక్కడం కాదు, మానసికంగా మనం భక్తి అనేటువంటిది పరాకాష్ఠ వస్తేనే ప్రపత్తి అవుతుంది అంటారు మన పెద్దవాళ్ళు అన్నమాట. అంటే ఈ నమః శబ్దంలోకి మనం రేపటి రోజు చెప్పుకుందాం అనుకున్నాం కదా. నమః అంటే నా మా హ అనే రెండు పదాలు, దీనిలోనే స్వార్థపరత్వం ఎలా తొలగించాలి అనేటువంటిది కూడా చెప్తాం. ఆయన సర్వాది శేషి కనుక ఆయన నేను కూడా ముక్తి నిత్య ముక్తుల్లాగా నిత్యులు ముక్తులు సహజ శేషభూతులు అవుతాను కనుక నా స్వరూపాన్ని తగిన సేవ స్వరూపము తగినది అయినందున మహదానంద స్వరూపమే అని ఇక్కడ తెలియజేస్తున్నటువంటి విధానం. ఇక మనం వైష్ణవ సంప్రదాయంలో ఇవన్నీ తెలుసుకుంటున్నాం అవును కదా. ఈ తిరుమంత్రం అనండి లేకపోతే ద్వయమంత్రం అనండి ఇవన్నీ కూడాను ఈ వైష్ణవ సంప్రదాయంలో తెలుసుకున్నప్పుడు చిన్న కొంచెం ఎంతసేపు సమయం ఒక 10 నిమిషాలు ఉందా? సరే ఒక 10 నిమిషాలు చెప్పుకొని 8కి ముగిద్దాం. మనకి పెద్దలందరూ ఎన్నెన్నో విషయాలు అందించారు. ఆ వైష్ణవ భక్తి దానిలోనే దీనిలో అంటే ఒకసారి ఏం జరిగిందంటే శ్రీ రామానుజవారి మఠానికి శ్రీ వైష్ణవులకి తదీయ ఆరాధన జరుగుతోందట. రామానుజవారి మఠములో శ్రీ వైష్ణవ తదీయ ఆరాధన జరుగుతోంది. అప్పుడు మనకి కొన్ని విస్తరాకులు తక్కువ అయ్యాయట. అక్కడ వడ్డించే స్వామివారు పక్కన ఉన్నటువంటి కూరత్తాళ్ళవారు వారిని చూసి 2 అరిటాకులు కోసిరమ్మని చెప్పారు. తెలుసు కదా ఈ కథ మీకు. ఆ కోసిరమ్మని ఇచ్చారు, కత్తి చేతికి ఇచ్చారు. వాళ్ళు సరే అన్నారు, వెళ్ళారు అరటి చెట్టు వద్దకు వెళ్ళారు. ఆకును కోయగా ఏమవుతుందండి, దాని నుండి సోన అంటాం మనం, అది శాప్ అంటాం ఇంగ్లీష్లో అయితే, కారుతూ ఉంటుంది అది. నీరు కారేసరికి అయ్యో ఈ చెట్టుని ఇంత బాధ కలిగించానా అని దుఃఖంతో మూర్చిపడిపోయి ఆయన. అంతటి సుకుమారమైనటువంటి మహానుభావులు మన కూరత్తాళ్ళవారి మహానుభావులు అంటారన్నమాట. సో ఇలాగ మనకు ఎందుకు చెప్తారండి ఇవన్నీ ఎందుకు చెప్తారండి అంటే అంతటి వృక్షమా నిన్ను ఛేదిస్తానా నిన్ను ఛేదించానా అనేటువంటిది మనకి భాగవతుడు మనకి అది అవసరమైన దానికి అరిటాకును కోయడం కూడా కూరత్తాళ్ళ వాళ్ళకి తప్పలేదు, ఆయన మనస్సు ఎంత కష్టపడిందో అంటారన్నమాట. ఇది ఇంకా మనకి ఇంకోటి చెప్తున్నాను. మనకి ఒకసారి వీడు భగవద్ అంటే ఎలాగా భగవద్ విషయంలోనే వైష్ణవుడు అనేవాడు ఎలా ఉండాలి అని దీనికి ఒక చిన్న కథ ఉంది. మీకు చిన్న చిన్న కథలు చెప్తుంటే ఉపన్యాసాల్లో చెప్పే కథలు మనసుకు అలా పట్టి ఉండిపోతాయి. ఒకసారి భట్టర్ వారు వాళ్ళ శిష్యులతో వైష్ణవుల యొక్క ముఖ్య లక్షణం ఏమిటి అని అడిగి తెలుసుకుందామని తిరుపతిలో వేంచేసి ఉన్నటువంటి ఆనందాళ్వాన్ స్వామివారి వద్దకు పంపించారు తన శిష్యుల్ని. భట్టర్ వారు పరాశర భట్టర్ వారు ఎంతో రామానుజుల వారి తర్వాత మళ్ళీ వైష్ణవ సంప్రదాయంలో ఒక ఔన్నత్యాన్ని తెచ్చుకొచ్చినటువంటి మహానుభావులు. వారి దగ్గర కొంతమంది శిష్యులు ఉన్నారు. ఆ శిష్యులకు కొంచెం నేర్పాలనిపించింది అనమాట ఆయనకి. అనిపించి శ్రీ వైష్ణవ ముఖ్య లక్షణం ఏమిటి అని అడిగి తెలుసుకుని రమ్మని తిరుపతిలో వేయం చేసి ఉన్నటువంటి ఆనంద ఆళ్వా అన్న ఒక మహానుభావులకి వారి దగ్గర పంపించారట. ఆ శిష్యులు తిరుమల వెళ్ళారు. తిరుమల బ్రహ్మోత్సవాలు అందరూ కదా అందరం వెళ్ళదు, అందుకని ఆ తిరుమల సంగతే చెప్తున్నాను.
శిష్యులు తిరుమలకి వెళ్ళారట. తిరుమలకి వెళ్ళారు. అక్కడ ఆనంద ఆళ్వారం స్వామివారిని భవనంలో చూశారు. ఆ రోజు వైష్ణవులందరికీ కూడా తదీయ ఆరాధన జరుగుతోంది. అప్పుడు ఎంతో దూరం నుంచి శ్రమపడి వచ్చి ఆకలితో ఉన్నారు కదా వీళ్ళు. ఆ తదీయ ఆరాధన గోష్ఠిలో వెళ్ళి సాపడిదామనుకున్నారట. వీళ్ళు ఎంతో అలసిపోయి పూర్వపు రోజుల్లో కాలినడకన ఎక్కువ ఉండేది కదా కష్టం. ఆ వచ్చేటప్పుడు సాపాడడం అంటే సాపాడు చేయటం. సాపాడు చేయడం అంటే భోజనం. ఆ ద్రవిడ భాషలో సాపాడాచా అంటారు అన్నమాట. అంటే సాపాడు అయిందా అని. ఈ సాపడటాన్ని చోటు చాలా అక్కడేమో జనం అంటే భక్తులు ఎక్కువ ఉన్నారు. స్థలం తక్కువ ఉంది. వాళ్ళు పోనీ సాపడితే కూర్చుందామా అంటే చోటు లేదు. సరే వీలు చిక్కడం లేదు వాళ్ళకి. అందుకే భోజనం చేసి వాళ్ళందరూ నిండిపోయారు. వాళ్ళందరూ భోజనం చేసి అయ్యే వరకు వీళ్ళు నిలబడి ఉండాల్సి అదే వేచి ఉండాల్సి వచ్చింది. కొంతసేపటికి ఆనంద ఆళ్వాన్ స్వామివారు బయటకు వచ్చారట. అంటే లోపల గదిలో నిండిపోయారని వీళ్ళు గదికి బయట నుంచి నిండిపోయారు. వీళ్ళు ఎక్కడి నుంచి ఎంత దూరం నుంచి తిరుమలకి వచ్చారు వైష్ణవులు. అంటే పూర్వపు రోజుల్లో ముఖ్యంగా శ్రీరంగం నుంచి తిరుపతి రావడం ఒక సమయం ఉండేది. మన రామానంద చేతుల వారి శిష్యులు అయితే ఎంత దూరం నుంచి వచ్చారు, అలసిపోయారే పాపం, రండి అని లోపలికి పిలుచుకొచ్చారు. ఇద్దరు కలిసి భోజనానికి చేరారు. ఇక్కడికి ఆ తర్వాత ఎక్కడి నుంచి వచ్చారు అని ఆనందాల స్వామి ప్రశ్నించారు. వీళ్ళని భర్తల వారు శ్రీ వైష్ణవ లక్షణాలను మీ వద్ద తెలుసుకోమన్నారు, మమ్మల్ని అందుకు పంపించారన్నారు. అంటే శ్రీ వైష్ణవ లక్షణాలు తెలుసుకోమండి అంటే ఏమిటి, వాళ్ళకి ఆ లక్షణాలు లేవు కనుకే భగవద్ రామానుజు వారు పంపించారు తెలుసుకోండి ఆ విషయం. మన వాళ్ళు ఈ మధ్య ఏం చేస్తుంటారంటే, ఏదో మొన్న ఎక్కడో చూసి నేను ఏదో ట్రైనింగ్ ఎగ్జిక్యూటివ్ ట్రైనింగ్ ఇస్తారని చెప్తుండే వాళ్ళు. ఎగ్జిక్యూటివ్ ట్రైనింగ్ అనమాట. అంటే నువ్వు ఎగ్జిక్యూటివ్గా ఉండాలంటే నీకు ట్రైనింగ్ ఉండాలన్నారు. అంటే అర్థం ఏమిటండి, ఎగ్జిక్యూటివ్ ట్రైనింగ్ అంటే వాళ్ళకి ఎగ్జిక్యూటివ్లో ఉండి కూడా ఆ ట్రైనింగ్ లేదు అని కదా వాళ్ళని సెలెక్ట్ చేసి ట్రైనింగ్కి పంపించారు. వీళ్ళేం పరమానందన నన్ను ట్రైనింగ్కి పంపించారు, నన్ను ట్రైనింగ్కి పంపించారని సరదా పడిపోతున్నారు వాళ్ళు. అంటే నన్ను సెలెక్ట్ చేశారు, నన్ను సెలెక్ట్ చేశారంటే అర్థం ఏమిటి, నీకు ఆ లక్షణాలు లేవు కనుక నేను సెలెక్ట్ చేసి నేను వెళ్ళమన్నారు అని చెప్పుతాం. అలాగే మనకు అర్థం అవుతుంది. ఎలాగో మనకి ఈ విధంగా ఈ రామానుజుల వారు వీరిని వెళ్ళి ఏమని చెప్పారు, ఈ వైష్ణవ లక్షణాలను తెలుసుకుని రమ్మన్నారు అని ఆయనతో చెప్తారు. అప్పుడు ఆ వైష్ణవ లక్షణాలని ఏమని తెలుసా, శ్రీ వైష్ణవుడు కొంగలాగా ఉండాలి, కోడిలాగా ఉండాలి అంటారు ఆయన. ఉప్పులాగా ఉండాలి, మీలాగే ఉండాలి అన్నారు. రెండే మూడు మాటలు చెప్పారు ఆయన. కొంగలాగా ప్రవర్తించాలి, కోడిలాగా ప్రవర్తించాలి, ఉప్పులాగా ఉండాలి వర్తించాలి, మీలాగా వర్తించాలి అంటాడు. ఏమిటండి నాలుగు ఏమైనా అర్థమవుతున్నాయా మీకు అని బదులు చెప్పాడు. ఆయన ఆ వైష్ణవుడిని పంపించేశారు. ఆయన అడిగారు కదా మరి, వాళ్ళు అడిగిన దానికి అక్కడ ఈ నాలుగు సమాధానం చెప్పారు. కొంగలాగా ఉండాలి, కోడిలాగా ఉండాలి, ఉప్పులాగా ఉండాలి, మీలా ఉండాలి, నాలుగు. వాళ్ళకి ఒక్కసారిగా మనస్సుకి ఏకాగ్రత. అప్పుడు పూర్వపు రోజుల్లో ఏదైనా ఒక మాట అంటే దాని అర్థాన్ని వాళ్ళు ఎంత తీవ్రంగానో భావించుకుంటే వారు ఏ భావంతో అన్నారో ఏ ఉద్దేశంతో మనకి చెప్పాలనుకున్నా అన్నీ అర్థమైపోయేవిట. అప్పుడు అర్థమవుతోంది ఏమిటి కొంగన్నారు. ఒకసారి ఆలోచించారు, కొంగ చేసే పనులు ఏమిటి, మడుగులోని జలచరాలైనటువంటి మత్స్యాదులన్నీ మత్స్యములు అంటే ఏమిటి, దానికి ఆహారం చేపలు తింటుంది. అందులో మత్స్యాదులు సమృద్ధంగా ఉన్నా తన నోటికి సరిపడే అంత ఇమడగల వాటి కోసమే ఏకాగ్రతతో నిశ్చలంగా ప్రతీక్షిస్తుంది. తన నోటికి సరిపడినంతే, చూసారా, తన నోటికి సరిపడినంతే ధనం ఎలా ఆర్జించాలి ఇది మనకి నేర్పుతారు మన పెద్దవాళ్ళు. కొంగ మడుగులో జలచరములు నిండి ఉంటాయి, మడుగంతా నిండి ఉంటుంది ఆ మత్స్యంలో. కానీ అది ఏకాగ్రతగా ఉండి ఏం చేస్తుంది, దాని నోటుతో దానికి ఆకలి తీరడానికి సరిపోయినంత ఎంత ఉందో అంతే తీసుకుంటుంది. దానికి సరిపడినటువంటి వాటిని వదిలిపెట్టేస్తుంది. వైష్ణవుడు కూడా దానిలాగే ప్రవర్తించాలి. అంటే శాస్త్రాల్లో ఎన్నో ధర్మాలు మోక్ష ఉపాయాలు విధింపబడి ఉన్నా కూడా అవి ఏవి తన ప్రాచీన సంప్రదాయానికి చెంది ఉన్నాయో, ఏవి తన స్వరూపానికి తాను అనుష్ఠించడానికి శక్యమై ఉన్నాయో,
అటువంటి వారిని ఏకాగ్రబుద్ధితో పరిశీలించడం ఒకటి. సంపాదన చేసేటప్పుడు కూడా ఏది అతి సర్వత్ర వర్జయేతని చెప్తారు, ఇది కూడా మనకి అవసరము అంటారు. మనం ఇట్లా పెద్ద పెద్ద మనకి ఇక్కడ ఎంతలోకి ఈ దేశంలోకి వచ్చామంటే చూస్తూ ఉంటాము. ఒక్కొక్కటి $1 మిలియన్ ఇల్లు కూడా మా అబ్బాయి చూపిస్తూ ఉంటాడు అన్నమాట. ఇదేమ్మా అందులోని 7 గదులు, 8 గదులు, 10 గదులు, 12 గదులు ఇలాగా ఉంటూ పై ఫ్లోర్ కింద ఫ్లోర్ ఇంకా ఆ కింద ఫ్లోర్ పాతాళం ఉద్ధలోకం మధ్యలోకం అన్నట్టుగా 3 అంతస్తులు చెబుతూ ఇవన్నీ కనిపిస్తూ మనకు కనిపిస్తుంటాయి. అయితే ఇందులో 30% మాత్రమే మనం వాడతామట, మిగతా 70% మనం అసలు దాన్ని వాడనే వాడమట. మనకెంతవరకు అవసరమో ఆ వాటిని మాత్రమే వాడి మిగతాది వెళ్ళేటప్పుడు మరి ఎంత అవసరమో అంతే కొను అంతే ఉంచుకుంటే సరిపోయేది కదా. మిగతా దానికి అంతరికి కూడా గొడ్డు జాకరీ చేసి సమయం అంతా కూడా వ్యర్థం చేసి శరీరాలు పాడు చేసుకోవడం ఎందుకు అనిపిస్తుంది ఒక్కోసారి మనకి. కానీ అది కూడా ఒక స్టేటస్ ఈ రోజుల్లో ఇది. అలాగే మనకి వీళ్ళంతా ఏమంటున్నారు, ఏది తన స్వరూపానికి తాను అనుష్ఠించడానికి శక్యమో అటువంటి దాన్ని ఏకాగ్రబుద్ధితో పరిశీలించి గ్రహించాలి. ఇంకా మరి కోడిలాగా ప్రవర్తించమన్నారండి. కోడి ఏం చేస్తుందండి, అక్కడ అక్కడ తనకు ఆహారం కోసం తిరుగుతూ ఉంటుంది. నిస్సారమైనటువంటి వస్తువులు ఏమైనా ఉంటే కాళ్ళతో చిమ్మివేస్తుంది. సారవంతమైనటువంటి తనకు ఆహారముగా కావలసిన మాటని మాత్రమే గ్రహిస్తుంది. ఇంకా మన పెద్దవాళ్ళు చెప్తే అక్కడ మణులు మాణిక్యాలు కనబడినా తీసుకోదు, అది దాని ఆహారం కాదు కనుక. మణులు అబ్బో దీనికి చాలా విలువైనవి, దీన్ని అమ్ముకున్నామంటే మనం చాలా ఎన్నాళ్ళు బతకగలం అనుకోదు కోడి. అందుకని తనకు కావాల్సిన సారవంతమైన ఆహారం ఎంత ఉంటే దాన్ని తీసుకుని గ్రహిస్తుంది అంతే సరి. అలాగే శ్రీ వైష్ణవుడు కూడా గ్రహించాలి అది. ఎందుకని శ్రీవచన భూషణ మీమాంస భాష్యంలో కూడా అలాగే చెప్తారు, అసారం అల్పసారం చ సారం సారతరం చదేత్ భజే సారతమం శాస్త్రం రత్నాకరైవ అమృతం అని. అసారం అంటే సారం లేనిది, అల్పసారం అంటే ఏదో కొన్ని గ్రహించి ఉన్నది, ఇవన్నింటిని కూడా విడిచిపెట్టేయాలట వైష్ణవుడు అనేవాడు. సారవంతమైనది ప్రపత్తి తత్వమైనటువంటిది అదికే మనం ఈ తిరుమంత్ర ద్వయమంత్ర ప్రకరణాలు మనం చెప్పుకుంటున్నాం తెలమ శ్లోకాలు. ఎందుకని సారవంతమైనది ప్రపత్తి తత్వమైనటువంటిదే వైష్ణవి గ్రహించాలి అని కోడికి ఉదాహరణగా చెప్పారు ఆయన. మరి ఉప్పులాగా ఉండమంటారు ఏమిటండి అంటే, సయథ సైంధవ ఘన అనంతర అభాయ కృష్ణ రసఘన ఏవ అంటారు శృతి వాక్యము. ఉప్పు రాయి బాహ్యంలోని అంతరంలో అంటే బయటకి లోపలికి ఒక్కలాగే ఉంటుంది. బయటకు ఒక రసం, లోపల ఇంకొక రసం ఉండదు, ఏకరసమే కలిగి ఉంటుందంటారు. అంటే అది బయట ఉండే రసమే, దాని లోపల కూడా వేరే ఇంకోటే ఉండదు, మొత్తం అంతా ఒకటే ఒక రసం. దానికి ఉప్పగా ఉండడమే దాని లక్షణం. వైష్ణవుడు యహాస్మ ఏత్ పుండరీకాక్షం స బాహ్య అభ్యంతర శుచి అని చెప్పినట్టుగా బాహ్య శరీరానికి హృదయానికి భగవత్ సంబంధం చేత శుచిత్వాన్ని కలిగి ఉండాలి, అదే ఉప్పులా ఉండడం అని. అంటే బయటకు ఏదో మనకు సాధారణంగా దాంభికంగా ప్రవర్తిస్తూ ఉంటాం బయట ఒకరి కోసమని, పూజా పాఠాలు చేసేటప్పుడు కానీ నైవేద్యాలు ఇప్పేటప్పుడు కానీ మళ్ళీ కొంత ఒకరున్నారు కదా చూస్తున్నారు కదా మనకి కొంచెం 2 చేతులు దండం పెట్టి మరి పట్టుబట్టలు కట్టి దానికి ఏదో ఇంకా కండువలు వేసుకొని కొంచెం ఆడంబరం చేస్తాం. మరి నిజాన లోపల మరి ఆ పరమాత్మ గురించి అంత ఆడంబరం ఉందా చూడాలి మనకి. అంటే ఆ శుచిత్వాన్ని బాహ్యమున అంతరంగంగా కూడా కలిగి ఉండాలి అంటారు. హృదయంలో ఉన్న నానా దోషమైనటువంటి కలుషితమైనటువంటి ఆలోచనలు తొలగిపోతాయి. అందుకని బాహ్యముగా సంకేతికర దారిన ఉండాలి, వేషాల చేత లోకాలను వంచేటటువంటి వాళ్ళుగా కాకూడదు, హృదయ పవిత్రత కలిగి ఉండాలి అని మనకి వైష్ణవులా మనకి చెప్తారు. ఉప్పులాగా ఉండాలి అని చెప్పడం అన్నమాట. ఉమ్మై పోలే అంటే మీ వలే ఉండాలి అన్నారు. ఉమ్మై పోలే సంవత్సరంలో మీలాగా ఉండాలంటే ఇదేమిటండి, వాళ్ళు ఎలా ఉన్నారు ఇక్కడ? మీరు అనంగారు భట్టరవారిట భట్టరవారి చేత పంపబడిన శిష్యులు కదా వాళ్ళు. ఆయన సహజంగా జ్ఞాన అనుష్ఠాన సంపన్నులైనా కూడా స్వ అతిశయాన్ని ప్రకటించుకోకుండా శ్రీ వైష్ణవులు అందరితో పాటు కాక చివరికి శేషప్రసాదం నాకు పెట్టుదురా అని అహంకరించకుండా, ఎందుకని వీళ్ళు వచ్చారు కదా, వచ్చేసరికి అంతా నిండి ఉన్నారు కదా, నిండి ఉన్నారు ఇంకా మనకు స్థానం లేదు, ఎందుకు లేక ఉండడం, వెళ్ళిపోయారా? వెళ్ళిపోలేదు,
ఆగారు వెనక్కి. ఎందుకని, ఆ భట్టల వారి యొక్క ప్రత్యేకత. అంతటి శ్రేష్ఠులై ఉన్నారు, ఆయన అడగమన్న అడగాలి, ఆయన కలవాలి, ఇక ప్రసాదం తీసుకుని వెళ్ళమన్నారు ఆయన మనకి అని ఎంత శ్రమ అయినా సరే ఓర్చి చివరికి అడుగు మడుగు మాకు పెడతారేమిటి ఇక్కడ అని అలక చెందకుండా కోపగించుకోకుండా. అందుకే స్వాతి అతిశయాన్ని, అంటే స్వాతిశయం అంటే మా గొప్పతనం, మేము ఎవరనుకున్నారు పరాశర భట్టల వారు సృష్టిలు అంటే ఇలాగ మమ్మల్ని చూస్తారు అనేటటువంటిది లేదు. అంటే అహంకారాన్ని తొలగించుకొని వైష్ణవులు అందరితో పాటు కాకుండా చివరికి శేష ప్రసాద్ ఏదో అంటగా ముట్టకుండా ఉన్నవాళ్ళుగా వెనక్కెక్కడో పడేసినట్టుగా పడేశారు. పాపం ఆ వెనక్కెక్కడో ఉండగా పెట్టేశారు, మిగిలింది తగిలిందని. ఆ వైష్ణవ సార్ అందరితో ఉన్న వాళ్ళందరూ అక్కడ శుభ్రం చేసుకుంటున్నారు, వీళ్ళకి పక్కన ఉన్న గదిలో పెడితే మామూలుగా ఇళ్లలోకి రాకుండా ఉన్న వాళ్ళకి ఏవైనా ఏడు వారాల ఇది వస్తూ ఉండేవాడు మాకు ఏలూరులో మా మామగారు అన్నప్పుడు. ఏడు వారాల అబ్బాయి, వారాల అబ్బాయి అనేవాళ్ళమే. ఏడు రోజులకి ఏడు నెలలకి పెడుతూ ఉండేవాడు. వాళ్ళు ఏది భోజనం పెడితే వాళ్ళు వారాల అబ్బాయి వచ్చాడు అనేవాళ్ళం. అంటే నాలాడిది ఏం చేసేది నాకు అప్పటి రోజుల్లో ఇంతటి ఎలా చెప్పాలంటే ఈ మనస్సు యొక్క బాహ్యత అంత తెలియదు కనుక నేను ఎవడో అబ్బాయి వచ్చాడనేసరికి అవతల గుమ్మానికి అవతల ఇచ్చేసేసి తిని అనేదాన్ని. అప్పుడు మా మామగారు చూశారు, ఏమిటమ్మా ఆ పిల్లవాడికి అవతలు పెడుతున్నావా ఏంటి అన్నారు. అమ్మో అనుకున్నాను, ఎందుకని లోపల రమ్మను, భోజనం మనం ఎక్కడ చేస్తాం మనం భోజనం, అలా వీధిలో చేస్తామా మనం ఎప్పుడే అన్నాను. మరి ఆ పిల్లవాడు భోజనానికి వచ్చాడు అని ఇంట్లోకి వెళ్ళి భోజనం పెట్టారు. ఆ రోజున మా మామగారి మీద ఎంత గౌరవ మర్యాదలు నాకు పెరిగాయో అమ్మో అనేసరికి వాడు ఏదో వాడికి ఈ కూడగా జరగలేదు కనుక వచ్చాడు. కానీ వాడిలోనే ఏ జన్మేదైనటువంటి నీచత్వం లేదమ్మా వాడికి. ఆ రోజుకి తిండి గడవక మన దగ్గరికి వచ్చాడు. అది కూడా మనకి ఎప్పుడూ కూడా అతిథిగా వచ్చినటువంటి వాడు ఆ పరమాత్మే అనేటువంటి అతిథి దేవోభవ అనేటువంటి అతిథిగా రావడం మన అదృష్టంగా భావించాలి అని లోపలికి తీసుకొచ్చి పెట్టేవారు ఆ పిల్లడికి. ఆ పిల్లడు పరమానందం, ఆ పిల్లడు తింటున్నంతసేపు మా మామగారు అయితే కుశల ప్రశ్నలు అన్నీ వేసుకుంటూ ఆనందంగా వాడిని జోకులు అవి చెప్పి నవ్విస్తూ ఏమిటి నీకు నచ్చిందా నష్టమైంది ఏదో పెడుతున్నారా వీళ్ళు అని అంటూ ఇట్లాగ అండి. ఎవరికైనా అసలు వారాల అబ్బాయి అంటే ఏదో గిన్నెలో ఇంత వేసేసేసి పట్టుకెళ్ళిపో అనేటువంటి ముష్టి వేయడం అంటూ ఉంటాం చూడండి మనం. అలాగా అంటే అసలు ముష్టి అనే పదం మాకు ఏమిటి తక్కువగా అర్థమయ్యేది. సంస్కృతం చదువుకున్నాక ముష్టి అంటే అర్థం తెలిసింది. ముష్టి యుద్ధం అంటాం మనం. అంటే ఏమిటి, అరచేతిని ముడిచి చేసే యుద్ధం ముష్టి యుద్ధం. ముష్టి అంటే అరచేతిని ముడుచుట అని. మనం బియ్యం ఎవరికైనా వేస్తున్నప్పుడు ఏం చేస్తామండి, అరచేయి ముడుస్తాం కదా, అంటే ముష్టి వేస్తున్నారంట అనేవాళ్ళు. ముష్టడు వచ్చాడమ్మా అనేవాళ్ళం మాకు తెలియక. ఎంతటి పాపాలు వడగొట్టుకున్నాము అని ఇప్పుడు ఒకసారి అవన్నీ ఆలోచిస్తుంటే అనిపిస్తుంది అన్నమాట. అంత తేలిక భావంతో విడిచిపెట్టే వాళ్ళమే. అయ్యో ఏదో ఒకటి అడగడానికి వచ్చిన వాళ్ళని గురించి అంత తేలిగ్గా అంటున్నావా అనేది. అలాగే ఏదో అడుగుది పెట్టారు కదా అనుకున్నారా ఈ భాగవతులు మన పరాశర భట్టవారు యొక్క వారు అనుకోరా. మన పరాశర భట్టవారు వారికి ప్రశ్న అడిగి తెలుసుకోమన్నారు కనుక ఎలా ఉండాలంటే అహంకరించకుండా అతి వినయశీలురై వర్తించాలి అని ఆనంద ఆళ్వాన్ వారు సంతోషించి మీలాగే ప్రతి వైష్ణవుడు ఉండాలి అని వారిని అభినందించి వాళ్ళని పంపించారు. అంటే తత్వగ్రహణానికి ఏకాగ్రత కలిగి ఉండాలి, నిస్సారమైతే అన్నింటినీ కూడా విడిచిపెట్టాలి, సారతమైన దాన్ని గ్రహించాలి, వేషభాషల్లోని కానీ మనస్సులోని కానీ భగవత్ సంబంధం చేతే శుచిత్వాలను పాటించాలి. వేషభాషలు ఉండనివ్వండి, భగవత్ సంబంధం చేత ఆ వేషభాషలన్నీ కూడా దానికి శుచిత్వము అంటే పవిత్రతని ఆపాదించుకోండి. తోటి వైష్ణవులతో వినయ విధేయతలతో ప్రవర్తించడమే శ్రీ వైష్ణవుని ముఖ్యమైనటువంటి ఉపదేశ సారాంశము అన్నారు. సర్వం శ్రీకృష్ణార్పణమస్తు. ఓం అస్మద్గురుభ్యో నమః. జయ శివనా. రండి మన శ్రీదేవి, మన శ్రీదేవి పాట కోసం మనం ఎదురు చూస్తున్నాం. ఆ తల్లి ఆలస్యం అవుతుంది, దేవుడు మనకి అడుగుతాడు. శ్రీనివాసుడు జయ శివనారాయణ. రండి శ్రీదేవి, మీరు సిద్ధమా అమ్మా? విష్ణు
జై సింహనారాయణ, జై సింహనారాయణ. సరస్వతి నమస్తుభ్యం వరదే కామరూపిణీ, విద్యారంభం కరిష్యామే సిద్ధిర్భవతు మే సదా. తల్లి నిన్ను తలంచి పుస్తకము చే తన్పూని తెన్నీవు నా ఉల్లంబం నిలిచి దృంబణముగాను తుల్సు శబ్దం బులం శోభిల్లం పల్కుము నాదు వాకునన్ సంప్రీతి జగన్మోహిని. పుల్లాభ్యాక్ష సరస్వతీ భగవతి పూర్ణేంద బింబాననా అని ఈరోజు సరస్వతీ పూజ అని తల్లి ఆ విష్ణుపేతుడి పాదాలే మనకి విద్యాబుద్ధులు అని అందంగా అంత ఇచ్చారు. ఎంత బాగుందమ్మా, సకల సన్మంగళ అని భవంతు. ఈరోజు మూల నక్షత్రం అమ్మా, అందుకని మనకి ఒక ప్రత్యేకత. ఈ నవరాత్రుల్లో వచ్చిన మూల నక్షత్రం తల్లి విద్యాలక్ష్మిగా మనకి దర్శనం ఇస్తుంది, అదే సరస్వతీ పూజ. జయ సింహనారాయణ. ఇక్కడైతే మామూలుగా ఇక అష్టమి నవమి ఈ రెండు కూడా ఇప్పుడు దాన్ని సంధి పూజ అంటారు. ఈరోజు అయితే దుర్గాష్టమి రాత్రంతా మేలుకుని ఉంటారు, కలకత్తాలో జరిగేటటువంటిది అనమాట సంధి పూజ. చెప్పి ఈ రాత్రంతా కూడా వాళ్ళు ఏంటంటే చున్నీ సమర్పణం ఇది అంటారు వాళ్ళు, ఉత్తర భారతీయులు అనమాట. ఆ తల్లికి ఎంత ప్రత్యేకతగాను భజనలు అవుతాయన్నమాట. 24 ఆల్మోస్ట్ ఆ సాయంత్రం 6 నుంచి తెల్లారి 6 వరకును
అప్పుడు అందరూ వెళ్ళగలుగుతారు. దాన్ని అఖండ పారాయణ అంటారు వాళ్ళు. దుర్గా సప్తశతి చదువుతుంటే దుర్గా సప్తశతి చదువుతారు వాళ్ళు. అసలు నాకైతే మరి మాధురి ఉన్నారో లేరు కానీ హనుమాన్ ఈవిడు హనుమ వాహనం ఎలాగో వేశారు. శనివారం అయింది, మాకు హనుమాన్ చాలీస చదవాలి అనుకున్నాం అన్నమాట. మరి మేమే వేరువేరుగా చదువుకుంటాం, మరి అందరినీ ఇబ్బంది పెట్టడం ఎందుకు అనుకున్నాము. కానీ నవరాత్రిలో ఒకరోజు మనం హనుమాన్ చాలీస కనీసం కొంత కానీ మనం దీనిలో చదివాం, మీకు గుర్తుందా? ఒక్కొక్కరిలో పద్నది 45 సమాలు చదివి 108 పూర్తి చేసేసాం. అంతే 4 రోజులు తగ్గేది చదివాం మనం, 108 కన్నా ఎక్కువే చదివాం. అదే సంతోషం. జయ శ్రీమన్నారాయణమ్మా, ఈ పాట చాలా బాగుందమ్మా, చాలా చాలా బాగుంది. ఓం విశిష్టాద్వైత సిద్ధాంత ప్రచారైక విహారిణే శ్రీమన్నారాయణాచార్య స్వామినే నిత్యమంగళం. యావత్ ప్రపంచ సంపూజ్య జననాయ మహాత్మనే శ్రీమన్నారాయణాచార్య ఇతి రాజాయ మంగళం. మంగళం శ్రీ కురుక్షేత్రే రణక్షోణి విహారిణే పార్థసారథి రూపాయ గీతాచార్యాయ మంగళం. శ్రీ అధర్మేలుమంగ పద్మావతి సమేత శ్రీ శ్రీనివాస భగవానికి శ్రీ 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 త్రిదండ్రి శ్రీమన్నారాయణ రామానుజ చిన్నజీయ స్వామి జీ మహారాజుకి జయ. విష్ణు సహస్రనామృత్య పారాయణ దీక్షా మహోత్సవానికి జయ. ద్వయమంత వివరణ కార్యక్రమ మహోత్సవానికి జయ. సమస్త భాగవత బృందికి జయ. జయ శ్రీమన్నారాయణ. జయ జయ శ్రీమన్నారాయణ. మంగళవారం భవంతు. మళ్ళీ రేపు మన రేపు పొద్దున యథాప్రకారంగా చికాగో టైం 5, మై సెంట్రల్ టైం ఈస్ట్ కోస్ట్ టైం 6 వస్తాము. ఇవాళ మేము రావడం ఆలస్యమైంది, మా తల్లి శ్రీదేవి గారు వెంటనే ఆలస్యం లేకుండా అంతకు, ఎందుకంటే మాకు శనివారం వచ్చిందంటే అదే నేను శుక్రవారం అంతా కూడా రాత్రి పడుకునేసరికి 1 గంటన్నర 2 కూడా అయిపోయింది. ఇంక 1 గంటల లేవాలి, 2 గంటల లేవాలనుకున్నా అవ్వాల మా స్థలం, కొంచెం తెలియకుండానే ఆలస్యం పడింది. అయినా కూడా లేట్ లేకుండా వెంట వెంటనే ఆ 2 చదివేసరికి అందుకోగలిచాం మేము. వీటు మన ప్రభాకరెడ్డి గారు, విజయలక్ష్మి గారు చక్కగా గోవిందనామాలు, అష్టలక్ష్మి ఎంత బాగా అందుకుంటున్నారు టైం టైంకి. జయ శ్రీమన్నారాయణ. చాలా బాగుందమ్మా. అది మళ్ళీ రేపు పొద్దున కలుద్దామమ్మా. శుభమస్తు, శుభరాత్రి. జయ శ్రీమన్నారాయణ.